ធ្វើបន្តការអាស្រ័យមកពីមានសទ្ធានិងអបមាទៈគឺសេចក្តីមិនធ្វើប្រហែសហើយបើមានសទ្ធាហើយមានសេចក្តីមិនប្រមាទធ្វើបានហើយហើយតើអត់សទ្ធាធ្វើអត់បានទេសទ្ធាសទ្ធានេះគេប្រែថាការជឿពុទ្ធបរិស័ទទាំងឡាយអ្នកខ្លះអត់ទៅមានមុខមានមាត់មានលុយមានកៈប្រមាណប៉ុន្តែទៅកលេចមើលអីលបងឃើញឈ្មោះនៅអីលបងមើលអីពហិយឃើញឈ្មោះនៅពហិយមើលនៅលើកត់ឃើញឈ្មោះនៅលើកត់ហើយបន់ទៀនឯណាណាលឺតែគេផ្សាយណែអ្នកនឹងតបថ្ងៃនឹងមិនធូធាមិនមានបានប្រមាណក៏ដោយបើគេកំពុងតែដាំពូជមានតុកតទៅមុខនៅនឹងហើយជាអ្នកមានអ្នកដែលធូធាមែនក៏ដោយក៏ប៉ុន្តែមិនមានសទ្ធាគឺមិនជឿបន់មិនជឿបាបអាននឹងហើយគេកំពុងតែដាំពូជក្រទុកពីព្រោះគេអត់ជឿគេអត់ធ្វើហើយបើគេមិនធ្វើហើយបានជាដំណើរមនុស្សហ្នឹងគេហៅថាវាលវត្តសង្សារមហាធំទេញវង្វេងកោះក្រោយវាវិលត្រឡប់វិលតលិនកាន់ចុះកាន់ឡើងម្ដងមនុស្សម្ដងទេវតាម្ដងប្រែតម្ដងព្រំញោមញាតិជាពុទ្ធបរិស័ទទាំងឡាយហើយបើដឹងតែអញ្ចឹងជាតិនឹងនេះមានក៏ជាតិក្រោយនេះក្រជាតិនេះសេដ្ឋីក៏ជាតិក្រោយកាន់បែងសុំទានគេក៏មានអញ្ចឹងនឹកឃើញតាហ្នឹងទៅបានជាគេអ្នកមានទានហ្នឹងគេបរិច្ចាគច្រាចាយបានសទ្ធានេះឯងមានច្រើនប៉ុន្តែរួមដោយខ្លីមាន4ទី1កម្មសទ្ធាទី2វិបាកសទ្ធាទី3កម្មសកតាសទ្ធាទី4គេហៅថាតថាគតពោធិសទ្ធាបើសំដែងជាលក្ខណៈមាន2ប្រសាទតលក្ខណៈសទ្ធាសទ្ធាដែលមានការជ្រះថ្លាជាលក្ខណៈបខន្តកលក្ខណៈសទ្ធាសទ្ធានោះស្ទុះចេញមកតែមកហើយបើយើងនិយាយពីផ្លូវចិត្តផ្លូវបញ្ញាគេថាសទ្ធាមាន2សទ្ធាមួយជឿអត់បញ្ញាសទ្ធាមួយជឿមានបញ្ញាជឿអត់បញ្ញានឹងជឿច្រើនតែខាតកំផាលពេកព្រះផុសឯណាពីណាចាប់ជាតិឯណេះព្រះផុសឯណោះអីព្រះវិអាមិនតន់ចុះមកឯណាទេព្រះវិអានៅឋានដោះសិតឯណោះទេផ្ដាំមាលីមកលោកទៅកើតដោះសិតអត់តន់បានមួយខែទេហើយអនាថបណ្ឌកសៃថៃនឹងឯងនៅដោះសិតវិសាខានៅនិមមានរតីអត់តន់បានមួយខែទេបើញោមចង់ជួបខំមកធ្វើបន់ទៅមកក៏ទៅជួបហើយរួចតែទៅជួបសួរនាំអើយាយវិសាខាហ្នឹងឯងខ្ញុំលើទៅលោកទេសនាថាយាយឯងធ្វើបន់ច្រើនណាស់កើតតន់ព្រះទៀតមើលព្រះសំដែងថាមិនខ្លះសំដែងឲ្យខ្ញុំស្ដាប់ផងអត់យូរប្រមាណទេតែ4 10 20ឆ្នាំទៀតជីវិតយើងមិនទៀងស្លាប់ទៅមុខក៏ទៅជួបវិសាខាទៅជួបព្រះវិហារនៅឯនោះគេអត់តាន់បានមួយខែផងហ្នឹងពុទ្ធបរិស័ទព្រះវិហារហ្នឹងផ្ដាំមេលីរួចទៅហើយមេលីថែងកាលដែលលោកហោះទៅដើរមើលសួរនាំពីទេវតាធ្វើបុណ្យអីបានមកកើតអញ្ចឹងនោះហើយវាស្រាប់ទៅជួបព្រះវិហារមេត្រីមកថ្វាយអង្គមចូលឡាមនីចែកដីក៏សួរថាណែលោកម្ចាស់និមន្តទៅឯណាថាអាត្មាមកពីស្រុកមនុស្សហើយនឹងទៅស្រុកមនុស្សវិញអើលោកម្ចាស់ស្រុកមនុស្សហ្នឹងគេធ្វើបុណ្យធ្វើទានដែរទេមានលេីថាគេធ្វើបានតិចតួចអ្នកដែលធ្វើបុណ្យហ្នឹងតិចណាអ្នកដែលមិនទៅធ្វើបុណ្យហ្នឹងច្រើនព្រះវិហារសួរទៀតព្រះវិហារជាទេវបុត្រទេញោមណាសួរថាអាចអ្នកគេធ្វើបុណ្យនឹងគេប្រាថ្នាអីថាអ្នកខ្លះចង់មានបានអ្នកខ្លះចង់មានបញ្ញាអ្នកខ្លះចង់កើតឋានសួគ៌ប៉ុន្តែមានអ្នកខ្លះទៀតចង់ឲ្យតន់សាសនាញោមឯងព្រះសេអានោះក៏ផ្ដាំថាបើគេចង់ឲ្យតន់សាសនាញោមគឺសាសនាព្រះសេអាមេត្រីនឹងផ្ដាំទៅផងបង្កើតឲ្យមានការស្ដាប់ធម៌នឹងឲ្យញយពីរឿងរ៉ាវប្រវត្តិនៃការសាងបារមីរបស់ព្រះពុទ្ធមានមហាវេសន្តរជាដកមានទួជាតិជាដើមទៅស្ថាភ្ជាប់និស្ស័យជាមួយនឹងប្រពន្ធនឹងមកតនព្រះមេលីក៏យករឿងហ្នឹងមកសម្ដែងប្រាប់ប្រជាជនយើងនឹងបានជាយើងនឹងនាំគ្នាស្ដាប់ធម៌ចូលចិត្តស្ដាប់វេសន្តរជាដកទួជាតិមហាជាតិអីសពយ៉ាងហ្នឹងអញ្ចឹងបើគិតថ្ងៃខែមិនទាន់បានមួយខែទេជឿប្រកបដោយបញ្ញានឹងត្រូវមានហេតុមានផលបើជឿអត់បញ្ញានឹងខាតជឿអញ្ចឹងច្រើនតែទឹកភ្នែកចង់ក្រោយសទ្ធាទាំង4នោះទី1ជឿនៅកម្ម
กรรมแม่สถีชื่อในกรรมหรือวิปากก็สถีชื่อในพอลนั่งทัวสิกได้รุมกี้คล้ายคล้ายหนึ่งเลือกเรื่องชื่ออุติหอชื่อในกรรมชื่ออย่างไหมมนุษย์โลกต่างอ้อตอนตะเมียนสถีบานเพื่อบอลกาเกย์ทายแจ้เนี่ยแต่มันเมียนเสถียรเกย์ทายอยู่ขมิ้นขมเอาขมิ้นเตวดาขมิ้นรุขมิ้นแปรได้ตีเกย์ปัดดัดลางตีเกย์แจ้ตัดพูดเกย์แจ้ตัดใส่กับปีพูดลาโฮดเนี่ยคลาสาปไตรใบดอนั่งก็เกย์ตัดใส่ได้ไตรมันคอได้โยมไตรเกย์ตัดใส่แม่นปัดไตรใบดอปีพรัวเกย์คลาดพลิกบานเกย์ตัดใส่ปัตรายใบดอกนั่นคือทอปองสัมดังไอ้ไปดามเกิดสดับตอนนั่นเกิดแจ้งเกิดจำเมาปนัดดอกละปองเปรตนับเปลี่ยนบัตรเตอร์โลกโลกจำนั่นพิจารณาทำมุกตะเลยจ้ะอนาคตเตอร์เขมรกราวเกิดแจ้งเกิดดังบ้องบานเกิดเสตุกมาชีพอะไรซ้อไอ้บานยังบอกปลายไอ้แจ้งไอ้เนี่ยคลาเกิดท่าอัดอัดมีนจิตมุกอัดมีนจิตกราวยังได้ไอ้เขมรพบทำไมยังได้โยมกะเล็ดมือลือเม็ดเคยจับกายโปร่งเปรียดนั่งเบอร์เมียนตะแผ่นได้ยืงหรือก็ไอ้ทำเมียนกรุบกะไลเบอร์เมียนกรุบกะไลเบอร์เมียนเก๋ก็ไปเตาตะเมียนยืงเบอร์เมียนยืงก็ไปเตาตะเมียนเก๋เบอร์จ้องจำบัดเมียนกับนาโก้กับนาตะใบกับนาชกายมาเธอไอ้เมียนตะมนุษย์ตั้งทาเรื่องทางอ้อมแม่นยืงจีเนะบัญชีเตะกรรมนั่งไอ้เนะบัญชีกรรมกรรมนั่งกรรมมังสัตเตวิแพจะเตะยะติแตงให้นับปนัยตะตายยะกรรมนั่งไปจับใจตัดนึงอ่ะมาไอ้ยามาจังบานเนี่ยสักซานเนี่ยปราชราวเชียวคิดเทวตามนุนึงตั้งเมื่อโยมเมื่อเมียนตังปิมปงชอลปงตังฮาปงอาฮาเอ้ยระบอดเชียมระเบียบมาดอกชอลระเบียบมาปั่มลายนะฮาระเบียบมาแจรัวบ้านเกิดชนายทวีจีเครื่องมาตันเครื่องไอชนายตามมนุไปตั้งอ๋อไอฉันคิดโยมมนุจะสักซาสราวเชียวชอลนั่นนะพวกเรียบมนุนึงเติมไหมนึงอ้อยกรรมได้ไปเรียบเหมาไอแจเนี่ยคลาเทียดกิธาอดเมียนกับนาตเตยที่อดเมียนเกียรติทำไมเด้สลับเตยขมีนเน่บ่าวยืนยัยถักขมีนเกียรติทำไมแข่งแต่ขมีนทั้งไงสายแช่สองทาเกียรติทำไมยืนทาขมีนยืนทาทั้งไงสายก็เมียนได้ตึงเมียนไงนั่งเตยแต่เมียนทั้งไงสายยืนอดปากไก่ที่เปลี่ยนไปเรียนเป็นกับนอดไอ้บ่ยืนกัดเมื่อทั้งไงเน่เมียนมาสั่งมันเมียนอดมาสั่งมันเมียนไอ้บ่มาสั่งมันเมียนทั้งไงมาสั่งมันไงเมียนอดเมียนไอ้เจ้าสายเมียนนั่นเมียนอ่ะเบอร์จังอ่ะติดนี่เมียนอ่ะติดมนเมียนได้ออดทำเมียนจ่อติดคร้อยก็เมียนได้อ่ะเจ้าเบอร์ไข่เนี่ยเมียนไข่มนเมียนเนี่ยเมียนอ่ะเจ้าไข่คร้อยเมียนเนี่ยเมียนอ่ะเจ้าชนามเบอร์ชนามเนี่ยเมียนชนามมนเมียนเนี่ยเมียนชนามคร้อยเมียนเนี่ยเมียนบ่าปีโต้ดังดังเต้พอดปีไข่เต้ชนามพอดปีชนามเต้ชีดนั่งหายอ่ะเบอร์ชีดนั่งเมียนเนี่ยเมียนเบ็ดเตยแต่เมียนชีดมนได้อ่ะเบอร์ชีดมนเมียนเบ็ดเตยแต่เมียนชีดคร้อยไอ้บะยังถักขมิ้นจีดกราวเต้เกิดตาอดมิ้นชนามกราวได้ไอ้เจ๊โยมอ่ะเบอร์มาร้อยมิ้นปีร้อยก็มิ้นใบร้อยก็มิ้นเบอร์มาเมินมิ้นใบเมินก็มิ้นบุญเมินก็มิ้นไอ้จอมมาเลียนมิ้นใบเลียนบุญเลียนก็มิ้นนะไอ้บะสันเจียงใบบุญเลียนขมิ้นก็ใบบุญร้อยอดมิ้นนะไปโปรรูปประมนทอมมาชิดไปประประเตยจังนั่งไอ้เกี่ยหายถักถักกำเนี่ยไปจัดใจเยื่อเพิ่มเปอร์แบบนาตรึแต่ตัวแบบนู้คลาเกธาอดเมียนจีดทำไมเต้ไอเจ้ามนุษย์ดังจีดมากระโนนอ๋อเมียนคลาเกบอกสายจีสะเพอบอกจังสายจีดตรีสไดคือจ้องแต่ประช่างนั่งหนึ่งมองไปตามมาทำมาเหมือนเกธามนุษย์ดังจีดนั่งว่าตามพระดารอมมาได้เต้แนวนามันเนี่ยสลับเต้มาได้มาช่วยบอลสอบนั่งเต้เมือเคยปฏิการนั่งเต้ไปจูนารอมแต่ไอโกนขนมเต้บ้านโกนลาโกนการลางมาไปแจ้งยีบ้านกิธาขยมสลับเตือนแจ้งกิดามาชูแจ้งใส่เตือนแจ้งนั่งตามพัดมาได้เนี่ยเตือนคืนอากิบอกสายนั่งซ่อมรุมบอกกีตอนแต่เนี่ยคลาสีเตนอมาได้บ้านเตือนคืนของเฮ้ยอันนั้นการอาจารย์น่ะธรรมะเมียนตะโกนสหธรรมะก็ดังจีดโกนน่ะธรรมะก็ดังจีดจบกระแสตัวสนาบัดได้ดังจีดอ่ะดาลโกนนั่งจีดมนในกับปงจามาจีดนี่มาการในปรีเวนมาได้ดาลกอลกับปงจามพังเมืองมาได้ไปจูนอารมณ์ตามนาตื่นน้อมมาได้แต่ตอนหลับเสียครุ่นไอ้จีดมนฉลาดเตยต่างอ้อละบ่อไอ้กดกอลชุ่มไอ้กดกอลจุ่มบิงน้องอ้อไอ้เนี่ยคลาการในสระนี้จีดมนในสระนู้ว่าได้มาได้บานจะโจรวมบอลพังอ้อไอ้ไม่ก็คิดดังได้แล้วนั่งไปจูนอารมณ์มาไหมอดเมียนจำลาวบ่ายจังเกย์คอมเลิกลานนั่งเมาแต่ไปจ้องปักในแฟนมันเอายังชื่อนั่งไอ้เมาไปกับนัดเกย์นั่งอดเมียนแต่ที่เกย์ปัญหาเนี่ยยังดังแต่เกย์นั่งอดเมียนแต่ที่ได้เกย์อดแจ้ได้ฮะมวยตีดยังจ้องยัยไปเรื่องพอลกรรม
พอลกรรมนานาลุกเพลิงนานงขดายอัดเมียนานาตะตัวจิมโน่เด้บาเยยกอหอบบายนแดลตาโกเนี่ยตาโคเนี่ยชายเด้ยัยนึงหอบบายยัยนึงเนี่ยชายยังเนี่ยทั่วยังเนี่ยตะตัวนั่งยังชื่อจังมนุษย์ยังรอไงเบอร์สั้นจะยังเหมือนชื่อทันโลกคางมกเปลคางมกเต้ยังชื่อแต่ตั้งปัจจุบันกับบ้านเลยเกทาทเวอร์ละอ้อบ้านละอ้อทเวอร์อักเราะบ้านอักเราะอบประมาทาในขนมรุงบอนเจสเปียยิวกรุบเอาหลุมโตนจูนใบจูนตะจูนนมจุ่มในสวาคุณยางบะยิวจังเต๋อบะยังจูนดอกยิวไอจังเต๋อเกตตาเปลี่ยนอาโกนานานังไอ้ตัวแจ่มมาแล้วโกนานาเกี้ยไอ้ตัวแจ่มมาแล้วเมียนปูเมียนปงโบล้อเกี้ยแต่ตาสอบแบบสอบอย่างเนี่ยโยมเข้าใจเกี้ยแต่ตาฉันเคยจะเกี้ยชั่วล้อเอาไอ้พอลคลิมไอ้บะยืนเพื่อมันตัวเต้ดันไวเกี้ยขนมรุมนั่งอ่ะยกขนมตาไวเย่เย่มาตัวหันเลยมื่อบําเกินเย่ตามเป็นภูมิเอ้ยบําเป็นลีเกี้ยมาจับรองตกโตเคลียมไอ้จังบานในธนนาทเวอร์นั่งตัวตัวเคลียมทเวอร์ล้อบานล้อทเวอร์อักเกาะบานอักเกาะล้วนไอ้ยืนเนี่ยลุกเพลิงยืนเนี่ยกระดายอันไม่นานกระดายจุดหนุนนี่ชื่อกรรมมวยโยมนะตีปีวิปากกระเสียที่ชื่อในพอระบอกกรรมล้ออักเกาะต่อขมายตกตกได้ยืนบานปัจจุบันคืออาศัยพอได้ยืนเพื่อปีมนแปะป้อนหนึ่งเรื่องนี้โยมกับเลยมือขนองโรงมนุษย์ประมาณเนี่ยมกอดเมียนโดยคเนียตอนต่อต่อไอเบิ้มมกอดโดยคเนียจังสังคมไอเตอร์เมาปีไอเตอร์ถ้าเมาปีกรรมนั่งไปจัดใจบายใจแม่นาทเวยานาเตยตัวพอยานนงยืนสังอคเนนั้นเปรียบโดยตัวหลักเขาสำแดงขนมโรงไงจังตัวหลักเขาสำแดงขนมโรงเกดังถาเนี่ยนี่ต่อเตยเตยสลับเนี่ยนี่เตยชเนียงเนี่ยนี่เตยจังไอ้เบยจังเตยกาณาเกดังฉบับไอ้จังเตยนั้นยืนสังแดงเตยตามนั้นสรุลโยมอดไอเตยไอ้ดอลเปย์นี่ยืนอดดังคลุนมนก็ได้ก็ปนัดดอลเปย์ตั้งนานนั่งก็ไปเตยแต่จัดใจเตยจูบเตยสลับเตยปลอนยืนรอไงนึงจังยืนมันดังแมนปนใจตั้งนานกรรมนั่งกินดังมนอ้อยหายนั่งบานกีตีประพุทธเตยกีทาปองนั่งมกบานตราจีประพุทธนั่นนี่มกบานกาเตยแจเตยจอมนั่งเมาปีบีเมียนฉบับกรรมนั่งมนโดยตราจะให้อยู่จังบานจีขนมลัทธิเตรียมกีทาปรุงมลิคัดกีตาเซตกหนึ่งบาดใดตะเก็บเบอร์บาดใดมนุษย์ต่างอ้อโดยที่เนี่ยเต็มเมาปีไอ้เมาแต่ปีชีวะประวัติระบอยยื่นมาเนี่ยมาเนี่ยนั่งเกิดแต่เซตุกในขนมบาดใดรวยใจเลยบ่ายจังกินมือแต่บาดใดนั่งดังอ่ะนั่งแมนปุตตะนาเลยเกิดทานดังไงไอ้จังยื่นจูบยื่นปลอดยื่นตุกเมาปีบาปกรรมยื่นเพื่อปีมดนะโยมจำแต่นั่งไอ้ชั่วบ้าเบอร์ดังแต่บาปกรรมปีมนหายก้มเอาเจ้าประกันตะตีถือคนบานโตถือบอลบานบาปเมียนเนี่ยคลาดตือบอลตือมาเว้นจีมาโตจีลานครัวธนาตือเจ้าประกันแต่เมาปีบอลนั่งบานจีไอนั่งครัวธนาเนี่ยคลาดตีตือดาตือบอลนั่งแต่ตะเมียนปัญญาโคตรกองโคตรมาโตตือต่อคณีชลูคณีทำเมาปีตือบอลนั่งบานจีเมียนตำนอไอ้เจ้าเจ้าประกันตะถือบอลบานบาปเนี่ยคลาสจะคอมมาช่วยเกย์ตัวแสบแต่ตอนละกี่มันซองคนเกย์มันดังคนเกย์เพื่อบาปตัววิ่งตัวนั่งตั้งขลุ่นไอ้ท่าเพื่อคนบานโตไอ้คอมเพื่อละอ้อบานอ่ะพอละเกราะตามปิดมันแมนเพื่อคนบานโตมันแมนเพื่อละอ้อบานอ่ะเกราะเต๋อเพื่อละอ้อเตื้อตาบานละอ้อเพื่อบอลเตื้อตาบานบอลปอนไตพอละบาประบอยยืมปีมลมาเต๋ออยู่อุบาสกมาเนี่ยก่อนกุยสดับทอสดับสดับมายุบตัวพลื้อครับแต่ก่อนเรียบเจนดำนาตึกเตะเปลือกพลื้อสร้างสร้างเจนตัวลบมกในทางการวอดตรัสตึกโดยวอดใส่สลายยืนจังอุปมาจังอ่ะเวสลับตะกินดันเจ้าลุยตรอบเกปิโพมาหยุมดันปัดยัดปัดยัดรุดมาดอนอาเจ้าไปเผยเปย์กินดันเจ็ดต้นบอกอับใบตรอบนั้นตะดอนเข้าใบตานั้นก็รุดจะรุยครวนได้เจ้านั่งไอ้เนี่ยดังเจ้ามาแล้วเคยตานั่งไว้สลับเตอร์มาตายจงปะไก่ยัยพอตางเคยหนึ่งมกข์ก็ไปตรอบไว้ก้อนสลับเตอร์ปีเขาซองลอนมอดไอ้คนเมาปีสลับทอนั่งบางทีไว้สลับก็เบื่อก้อนเตอร์เปียกตังปีละงี้เตอร์เบื่อขมิ้นสลับเต้เมาปีเนยสลับทอนั่งไงไหนกี่เจ้าประกันในเฉียงอ่ะ
นอลกิจเจ้าประกันจังเติบานประปุตตรงสมดายปรับทำมันแมนโดยชนอตีมันแมนอะยุติทอตีปิโคแต่หลายยุติทอนนะปีจีดมนกอดจีเนจำลองดอออยเกเคยประปุนเกสะอาดเคยเกเมียนตรอบสมบัติไว้สำหรับเกแต่ดาวโยตรอบสมบัติเกโยประปุนเกอะไรกรรมนึงไปตามต้นบ้านที่เอาเกไว้กอดสลับไปจังอ่ะจังเต๋อสลับไปนั่งดอยสากรรมปีน้องปนแต่งเปิดบนได้กอดเธอนั่งกอดเธอแต่ตัวบ้านอดบาดบองเตะนี่ฉบับกรรมจังเองยมขะแดนียงสามาปฏิบอมราบองชิมวยนั่งบริวารอบรอยเนี่ยบอมราโอ้ยบอมราบอมราบองตุ่มนกบอมร่องแต่อาตมีนแต่ใจกี่มือหงีคือเนียงเมียก่อนตียีเนียงเมียกันตะยีนังประวัติเนียงปิดามนังสะอาดดัดเกนะโยมสมบลสมบอเนียงนังโดยปลําเป็ดพลื้อมนุษย์ยืนรอไงก่อนเคยละมอมละมอมแต่ซาถ้าโกนเกสะอาดนะโกนเกละอ้อปั้นตะเนียงเมียกันตะยีนังพลื้อยบล้างเปรียวเปรียวโดยปลําเป็ดจังดาละโกนนังเวสะอาดเปยตื้อตะดังเกมาตะดังอาปกมาได้มันเอาเอาตะนี้มันฟอมเอาตะนูมันฟอมได้จังให้นึกเคยทำเบี้ยเหมือนฟ้อมนังโกนันซอกแต่ไทยเดตีมาแต่ดังมันเอาอีกต่อแต่สมัยไงมุ้ยตาเปรียมหนังตาด้าเคยประปดโอ้สามนาณิสะอาดนะบุบานโกนันซ้อมขณีแต่มองอ๋อแต่คอดนี่สามนาชกสั้นในแต่นังไงขยมเลือกโกนเอาอีกใบเตยที่ขยมเลือกโกนเอาอีกนึกเคยท่าแต่เลือกโกนเอาเปรียมมาผัวโกนก้อนนี่เวลาใบดัดเกล้าเฮ้ประพุทธก็โกงจำจังไอ้เนี่ยวงแต่ดอลปราบประพุทธในไอ้หมอกหายโกนหมอกดักกำรองกายหายมั้งขยมเราพระใดใหญ่โกนบานอ่ะต่อไปชุกแถบตะนอมขณีเมาตั้งยีตั้งตาตั้งโกนกับมอมมาดอลรอประพุทธมันคืนไอ้ไอ้เท่าในจำแต่นังทะยบบาดเตือนนะรอจอรอล้างคืนสนามเชิงบองมวยฮะยีนั่งกัดเชตีประกายกัดท่าเอวีมนุนั่งมันแมนมนุมาโยโกนยืนเตี้ยมนุออกกันเลยตาสนามเชียงนั่งมนุษย์ออกกันเลยเฮ้ยตาดังต่อขี้เมียนได้ไหมวีไอ้กบตะเจมนุษย์ปลอนะโดยกระเพื่อยังตะได้จากในดอลวัดตะบ่ายบ่ายฉันก้มตะเขาเอาแต่เอาได้เยอะก้มตะเพย์เองฉันขบวนตีกิเจตีช็อตตังมันจะนอนนองไม่ยมนะก่อนมือแหละขณะนั้นกิดังเฉลี่ยรอเคยฟองกงในของตามชื่อมวยเขาเวทราบแต่โจเตอร์มายึงเลือกโกนเอาไอ้สักเมายึงเลือกโกนเอาปปุตมันสดายไอ้ฟองสมดายทอยสดับสมดายปีรูปเรียงกายระบอมมนุษย์ตัวใบจีนละอ้อปปันนาก็ด้อยโยมจะนำมือจ้อปปุตตายแต่เอายืนปิจารณาเนื้อสอบแพะกรรมทานอาเรียกกรรมทานกรรมทานได้เยตาสมาตินสัลชีพิเศษเยตาตกยืนนั่งสมาตินสัลเถิดแต่ปิจารณาจินได้โยมเมนบุญเมนบุญยางโยมนะปดเพียนนุสเตระนักดอลกุลปปุตเมตตานุสติมีนทอเมตตาดอลสัตว์ต่างหลายปีโพสัตว์ต่างอ้อยเย็นยมต่างอ้อสัตว์ตลอดเพื่อบองโอนหนึ่งคืนนี้ในนามเมียนในไซน์คืนนี้ไปจิตมนโกนจ่ายอยู่มวยคืนนี้บองโอนอยู่มวยคืนนี้ได้ไอตีใบนี่เอายืนไปจารณาธาสอบแพะมนุยืนนั่งเวียสอบตั้งไปจองสอบดอลบาดเชื่องนะโยมบริโภคโจตุสัตว์ตลอดบอชงันละบอชงุยบาดจำดอลเจนมาไว้ยี่ก่อนหนึ่งจุ่นจุ่นขนองมอดนั่งเจาะมาเอาเกี่ยวเกี่ยวเมาพองไอ้เบียมเอาแต่ยุ่งเขียมาหัดคลุนไอ้เมื่อทัดดังอะโยมาไอ้ละบอกคลุนยืงโจลเตอร์สัตตะกอปนไอ้เจนมาวิ่งสัตอดละอตังอยื้อแอลละบอกยืงอดมินละอตานาตีตังละไปจองสอกดอลบาดจึงสัตว์เจอละบอกมันละอได้ประพุทธสำแดงแต่สันเตฮารีรูปเรียงกายโปเตซอยโรกันนัดแทงยศบกในโรคปะพังคุมนางเจอละบอกปกพอยเตวินเตตีกันติดติดเตวิจริงวิจรุ่นวิยาเตบานตะเพลิงแช่แต่ประพันนางไอ้เยตาปีนี้อังกฤษสดับโจลเจ็ดสดับทอบานหมองสมรักดอลานาคีอานาคีกีปลายทะเนอออนเมนเตียสมรักดอลานาคีหายแล้วเนี่ยสมบองบัวสมองตั้งเยตั้งตาเลยเนื้อเตียบัวตั้งปีเนี่ยเยปีโกนกับม่อมเกสดับทอจมูกคือเกสมรักร้อนไอออนสมรักไอโจงกับนมจีเปรียคังหมองมัดมาสบายอันทารุปอันยากร้องเกตซาทานสะอาดกรุบคือสามนาณีเลียนมาสตรูปอัดสอบรูปมันหล่อขังจองกับนมหนึ่งเปรียอัดบานสำราญไอเจขังเปรียเตี้ยอปกมาได้เคยถักกอดตึกบัวจังโยกโอนแต่พญาหนึ่งอปกมีอปกมีเคยโกนหนึ่งเวสอาดเปี้ยจะถวายสดัดเข่งบานวอนคลาส
สดัดก็ตะตัวโยกเต้เนียงนังบานแต่ในขนมแวงแต่ห้อยแต่อัพได้แบบคืนเนียงสามาแบบไตนังตุ่มนกบำร้องจมูกแบบปุ๊บจะนานหรือมั้งสอบปะชวนเกมาเจแปรไทม์ตีดชวนเกเจนะโยมปั่นเนี่ยได้เจเกประมาณเดี๋ยวสัตว์ตะลองไปโจลครูนไอ้เบงเต้เปิดกรรมยังเฟือเนาะเอาละบอกเกเบอร์เกย้อเกย้อยเอาละมดเอาขนาวเตเกเบอร์เกย้อเกย้อเกย้อตะบัดเตอไอ้เบอร์เกมันย้อเตเดี๋ยวบ้านแต่เนี่ยเอาเบงนั่งแต่ธรรมาลางตีเล่นเสียโยมจังประกันมาลู่ประกันสลับเบอร์ธรรมาย้อเตบ่อธรรมาไอ้ตาธรรมามันย้อเตเดี๋ยวบ่มาจากเสียหนึ่งเบงอย่าได้อย่างนั้นมันเนี่ยเจกี้ชังได้เจกี้ดาตมีเกเฉินบะเกยอទៅมัยนี่ตะเกมันยอมาខ្លួនឯងវិញតែងោហើយនាងនឹងมันเจខ្លួនឯងជួលគេជួយเจទៀតដល់តែឃើញនាងសាមាបតីនឹងទៅពង្រើព្រះខាងមកលួចដុតផ្ទះពេលដែលនាងនៅកំពុងជុំជាមួយបរិវាររាប់រយនាក់លួចដុតឆេះខ្ទេចស្លាប់ទាំងនាងនឹងបាត់ទៅទៀតគេឆ្ងល់លន់គេថាម៉េចក៏ធ្វើបន់បន់មិនជួយណោះនាងនឹងទៅបំរើព្រះរាល់ថ្ងៃមិនក៏គេដុតស្លាប់ទាំងរស់ไอ้จังบดนั่งขมิ้นแค่ช่วยไอ้เด้บ้านประพดสำแดงบ่มพลื้อเรื่องหายพอนั่งอ่ะเนียงเถื่อบดนั่งเว็บปัจจุบันบดแมนปั้นแต่เนียงแต่เตยเกดดตั้งรัวนั่งเมาปีไอเมาปีเชียดมนน่ะเนาะนอบริวารนั่งตั้งงูตึกไอ้ดอลเตยงูตึกเตยงูปลางมาวิ่งแต่ดดสมเรียอังดดดเตยเว็บพลิกเกิดเมื่อไปใจกับปุ๊ดกงในขนมสมเรียนั่งแทบจะเมื่อก้อนหาปัจเจกปุตอังนั้นนิมนต์โจลเวียงยักยอดนะบาจังหายตาไอ้ดดเตอร์แต่ดังดอลปรีชีมกับปรีชีโยโตฮะบาจังสมบัติพอตาไงเฮาก็มอยดังฮะดดแต่มองปุกสมแรกแท้ดดปัจเจกปุตนั่งปนดดอะไรโกมันแช่ได้ในกำปีแต่นั่งเฮาโยมบานจีเนียงเตยกินดดตั้งรู้นั่งใครได้ปันตะเบเนียงซองพอดเตอร์ไปฉาพอดอ่ำเปื่อในเนียงละอเปื่อประมาณนั่งนั่งเอาพอดเนียงบริโบลางบิงนี่ฮาวจีพอลระบอกกรรมจังยืนรอละไงบานสกบานจูบบานพรอดยังเตยเตียนอย่ารอบดะแต่นั้นอ่ะวีสัตแต่กรรมระบอกยืนผีมนมาเต้ปันใต้เตียนอย่ารอบดะนั่งมันแมนเอายืนพระเดชพระดูเตยเต้เตยแต่ชี้เยี่ยมเตยแต่ข้อมเลยกับปุ๊ดไอ้จังเกเตียธาฟองมกบานตราลือแต่จังแมนฟองตุ่มเดชรงจำเอาตราหนะแต่มันชี้เยี่ยมก็อตราได้ไงเจ้จังบานจีขมิ้งขมังก็จังได้อาธมาโดยจิตทลอบนี่เตียนจูนได้สามเณรมองมาบัวหอยโยมเสียประกิจจับดอกกูตึงละบองโฮเชียมอยละฮาร์ดดอกต่อโฮเชียมหลงปะเวตเนียในแต่นักดอกครูอุปเชียเทียบสามเณรนั่งกำเนิดล้อโยมนะนักเคยแต่สมานั่งดำตักประกินขู่อุปเชียดองตักประกินขู่อุปเชียอันอะไรเบื่ออันจอบกูตึงละบองเรือนรุ่นจังมกแต่อันนั่งสลาไปบานนาเก็บปังเรือครูหอยหลงปะเวตเนียปนังบานประพดตรงสมได้ครับนั่งหอยต่อมมกลงเนนนั่งปีชีดมนต์เจ้าโกนเขมรแจ้งแต่เลนจับสัตว์กระตุ้มร้อยกระดักกระตุ้ยดาวสมัยดาวจะบ้าไอ้ห้องตื้อสบายเศร้าไม่เจ้าแต่คอดถักโกนกลมเลนจังโกนเฮ้เถอะแต่เลนจังสบายเบื่อหมายมันเอาดอกหมายอย่าหรือดอกจังตื้อหมายเป็นดอกโกนเลนดาวสบายจังตื้อสลับตื้อเลนรู้ออกกายูนามาแต่หอยดลมกาชีมนุนนั่งเวียสลับแต่บานบัวหอยนั่งอากรรมนั่งเวตามต้อนเต้ากิจับดอกกู้แต่จังเวงเต้ายงเคยไหนมนุยืงมันทานเนี่ยเมียนมันทานเนี่ยกรอเต้ไงนามวยกงแต่ดอกกรรมนั่งเวตามต้อนเนี่ยใส่ไทยโดยปตกะใส่ไทยนะโยมสลับเจ้าตรอบสมบัติอดบานปลากาก็เมียนได้เนี่ยคลาเมียนโยสะระบายระบายมันต้อนบานสบายประมาณพ้องสลับเต้าเวงก็เมียนได้อาการสลับอาการร้องตกอาการลมบ้านนั่งหอยได้แก่เอาชิมูทาวิบะระบอกกรรมโกนทอมีสาวมวยชิมูทาโกนาละอยู่มาไอ้คนแต่ก้าวล่างยีปีสะอาดโอ้ยสะอาดดักเกยพเนจรนั่งหล่อนนะแต่เรียเชียเคยจังอ่ะอ้อจานะไงก้าวนั่งมาวิหล่อเนี่ยนาบานเคยอยู่มาอันยำตั้งอ๋อยีนามุกกันยืมได้ละยำก็ได้มาเคยแต่มุกโกนนั่งทอมุกมาเนี่ยดังแต่ยำแต่มองไอ้เจ้าโกนนั่งไปสาดมาเลยนายโนไปทลาล้อติดติดดัดหาวเศรษฐีมาตัวทนายหลวงดาลเมียนปะเตะโกมาน่าล้อปะนั่งเนี่ยเศรษฐีแต่มันดาลเมียนดีปองไอ้เมียนแต่สัตว์จมไหลมุ้ยในปรีฮามาเปลี่ยนสัตว์โกนาละนั่งเมียนนายทลาปะนั่งอ่ะสุดท้ายโดยจ้องดังไอ้กิจจับสัตว์โกนาละนั่งจะมือโอ้นายทลาดีโกนันแมนก็ดักชมูโกนนั่งทาโกนาละไอ้โกนสดายชอบเมียสาวสดายละใบรูปโกนละอ้อเตี้ยละอ้อมาไปไอ้เ
จีนมุนกัดชัวชัวจะได้พ้องกัดก่อสร้างกับพุทธรูปพ้องบานการจิตสลายให้รูปหล่อเนาะลอยลอแซ่บตะมีนปะปนมีนไอสะอาดจังเต้ยมดอลล์ลอไปจังเต้ยทั้งไงมวยเนาะมาได้มีนึงถ่อมบานเต้ยใจจ้องขโมยไอ้หนึ่งอ่ะดำไปจ้องเมตรัยตามเพลสนายหาข้อกับไปไหนให้ขโมยนึงจีเนี่ยการท้ออามันพร้อมดอลแต่มันพร้อมมาได้มีนึงแบบขมาเกะไอ้จีใส่พอแต่หายลวงเกะปนังไอ้เกมพร้อมไอ้ก็ไอ้ขมาเกะสำหรับเจ้าแล้วเถื่อบาปก็เพื่อหลับไปท่าเพื่อหลับไปท่าเอาเตยกำจัดสตรีในโจรตัวแดงในจังตะยมนะดอลแต่โกนังเตยกำจัดสตรีในตัวแดงเอาจังตื้อคลายเชี่ยบริจตาท่าสดทอมีสาวนึงเอากี่แควในโกนังอ่ะโยมดอลแต่เกมาแควในอดมินนาเฮนกี่แควในที่อดมินนาเฮนนี่เสียแต่เอามีกี่อันเลยนาเฮนแควในเอามีดอลจังตื้อเสียแต่มินมนุษย์กุลมาเนี่ยน้องใส่ครบโจรมาแควเนยโยมแควมวยดาเลือบาดใดกระปงตะปักไก่ปักกันชูโรให้แควมวยตีดโยพเนจมาดาเลือบาดใดก็มานั่งพเนจดอลละอ้อตรึงงึดตึงปียางเวตันี่เกบันดังจังจะนะก็โยมดาวส่งเตียนเกตึงปีเนี่ยมาได้ประพ้นนะโยมนะไอ้คนลมปะยางนั่งไอ้โกนสะใดซ้อมไม่ก็ตรึงเกผมใบผมใบเกกำใจเช่นปีเวียงตอนขณะเกแควพเนจยางนั่งมาปีไอจีดมนโยมาแจกแต่เมย์นกเวียเพียงดาวแต่เพียงสัตว์นกเวียโจชิร็อกครองรุงพนมไอ้นั่นกินเนี่ยบังสัตว์ดาวจะเคยสัตว์ปะหายเชื่อมรอยสัตว์ในครองรุงพนมละอ่อนนะจูนดอมสมอรีบปอดไอ้เจ็ดตังอ่ะในไอ้ในครองรุงพนมนั่งอัตนารวยเต้ไอ้จังคลายสัตว์นั่งเจนรวยเตี้ยจับสัตว์ตั้งมรอยนั่งจับพเนจรไอ้ขบะตังอ่ะไอ้บวียงเงินพเนจรเต้าฝั่งอ่อนจำในยาฮานั่งเวียงงอปะดาวปะดาวให้เบาใจรวยตีมังไงโยมุยมังไงโยมุยโยมาไอ้กรรมปีระบอกขณีตอนปิงกาน้องอ่ะอาสัตตังอ่ะต้องเวดังตอนบานกิแควพเนจรตังรวยนั่งโยมกันได้จังบานในทาวิบะระบอกกรรมคางหล่อก็เอาไอ้พอลคางอ่ะเคราะห์ก็เอาไอ้พอได้อาคางหล่อถวยกอดกาดม้อมีนรูปหล่อถวยกอดกาดม้อจิตสดาอ่ะอันนั้นคางวิบะหล่อไอ้ดอลละคางอ่ะเคราะห์บานจิตสตาจะให้ตรีกิจแควเนยโยมคะแนนจังมนุษย์ยืนง่ายนั่งอันยมันเย็นง่ายข่อยกาตกนั่งโยมนะง่ายนั่งเฝ้าสบายง่ายข่อยตะเพเนก็มีนได้จังสตบิบะระบอกกรรมนั่งเหวี่ยงน้อมมกมารวยสัตว์ไอ้ใบยืนเย่อกระบอกกระใบเลยนั่งตีเตี๋ยเต้เนี่ยทมปะแฮลปะพุทธจิครูยืนปะแฮลโมกเลียนมีนเรื่องปะไก่ก็เกิดมันพอตีบิบะกรรมนั่งได้โมกเลียนเรนนเปียนเตยเจ้าปรามรอยไวแรงเตยจังในปันกรอบกอได้บ้านจังหนึ่งหมอบกุมขณีวิญญาณจีโมกเลียนมาทวายกุมเลียบองเรนนเปียนเรื่องบอบประการระบอบโลกกี่ไวปรามรอยจิตมาร้อยมาปีไอปีจิตมนเชื่อตามเปียโยงประพนโยมาได้เตยสำลับมาได้อะปกจ่าให้เงินพเนจรประพนโอ้เหมือนประกอบได้ก็ลองทอไปยูพได้อะโยเตยสำลับพได้นั่งทำมันโยเตคลายการตกลงบ่าเอ๋เตยแต่โยเตยสำลับดอลได้จังเต้ยสกจิตโยเต้ยตามประผลบ่อเต้ยแต่ดอลกระดาลพลอยเต้ยก็ทวีจิตละใบดักทาตะบงทะโยไม่เอื้อตึกสกภูมิเนาะจังเต้ยโยมนะดอลกระดาลกระดาลพลอยก็ชุบไม้เอื้อกันใส่กูขยมติขยมเหม็นกระจอกบ่อใดบ่อเชิงลีจิตตะเต้ยเต้ยตะบงมาวิ่งโดสำเร็จทัวสำเร็จเจ้าอาณาโยเต้ยมาชุบแต่น้องไวจิตตะเต้ยน้องไวมาได้พิงไวอะปกไอ้เสียแต่ปกมาได้สลายถ้าโกนอ้อก็คนไอ้ยืนรถเต้าก็เมาไอ้ต้อแต่โกนไอ้เมาเจ้าไวคนไอ้เนี่ยปีพรัวเจ้ากับปงไวแม่ไวอาแม่จ้าเอ้ยจ้าสลับเต้าก็ไม่ได้เราจังอ่ะลือแต่ปั่นนั้นสังเวชล้วนแต่เละตัวละเตะตกตึ้งแต่แม่ทักยมดังเจ้าตัวบาดอ้อแล้วต้องยืนแต่เตียงวิ่งโยมาได้ชื่อรำไรสลับเต้าเนี่ยคลาฉบับกับปีคลาซาสลับตังปีงการน้องบอกเจ้ากับปนเปรย์บาดเต้ากามเปียแต่ประปันนั่งทะเลาะนรุรงตกรอบเลียนแฟนชนะเมาแต่ห้อยมันตอนออกกรรมออกการเชี่ยวมนุษย์เชี่ยนหน้าก็เตยสลับเดตาที่ไวได้โยกันได้ลอฮอดอาจีดจองกรอยนั่งบานตราเนื้อตะกี้ไวตีดบานสมรัยดอลลาร์ฮอนน้อยเนื้อตะกี้ไวตีดมาปีกามเปียไอ้เบิ้งเยปีเมษาสนาประปุตยืนนั่งก็ฟองสัมได้ปีบีบาระบอกฟองได้เมื่อน้องกับปีอาปะเตียนเพื่อ7ปี7ใบ7บุญมีสัมได้ปีบีบาระบอกกรรมปีบีบาระบอกฟองอัตนาปปกรรมอวัตเท่าแน่สัมได้เจ๊ฟองเอาอย่านอนดองตักเมาทลาตักเตยเชลละอ้อเมาไปชีดมุนฟองจำโกขังโกเพื่อไวโกฝังอัดตักเอาเลยตักนั่งตอละอ้อบานเอาโกผัก
บ้านอ่ะนอนกระดองตึกมาตึกคลาตะยิ่งหล่อยมคณะการปีตามตอนได้ตาป้องมีนไปชวนทะเลไปโลหัดเมาไปไอไปจีดมุนยืนหายตามศพไงเกียร์ทาจึงกลางจึงกลางประจำภูมิได้ตามีนเนี่ยภูมิเดตีเมารอเรื่องขนมภูมินั่งป้องไวสำหรับเก๋ดอกจังกรรมเปียมาตามฟองรอจีดมาจีดนั่งการจีเปรียหายนั่งตราจีประพุทธหายนั่งนายตะเมียนไปชวนทะเลโลหัดนั่งมาปิกรอมเครียวัยเกนงเอาเกี่ยกรอมเครียระเบียบไม่คละอะไรครูนไอ้นายตะรองตกไหนฟองสมได้จังไรตาไอ้ฟองมุนนั่งเรนเปียนเตยแจจกจะกงแจจกจะแกชื่อจังจะไอ้ได้มาไปไอ้อันนั่งชลุตอบองโฟนไอ้เรื่องตรอบสมบัติวัยบองโฟนไอ้สำหรับวัยชลุตอบนี่โยตรอบสมบัติบ้านจีกรรมเปียจังได้ยงกันนะปองทัวตุกระเกเรยาลุมบ้าดอลประมวยชนำเมาไปไอ้กาเปรียเปียบานตราดังล้างโปลปีมันครูลฮะว่าเวียนเงยเตะตราจีประพุทธน้องแม่นตราเงยเงยเตะนะกิทัวตุกระเกเรยาเกต่อสู้ยูนะบานตราปันนะประพุทธตราแม่น้อยจะทายจังได้กรรมปีปนังอ่ะประมาทกาปีนเต็งตัวจะประปันนั้นบานทัวเอาไอ้ปองหนึ่งไอ้ตุกระเกเรยาลุมบ้าดอลประมวยชนำยงกันได้ปองสำแดงปีบ๊อบประกำระบ๊อบปองก็เกิดจัดพอดได้อ้อยจำนองยืงเมียนกิจเอนาพอดโยมเนี่ยคลาละงงเตจีแจเนี่ยแจเตจีละงงนะโยมจิตนึงละแจแม่นปานกมเดียวเนี่ยละงงประหยัดจิตก้อยละงงไว้เนาะโดยจอละปานกะการมาเรียนไอ้มันแจมาปีเมื่องี้เกออ่างไอ้แจเนี่ยคลาเคยเกกรมเคยเกบักใบทัวสำหรับบักใบกรมตามเกการลางกรมรอบรอยจิตมาปีกรรมปีต่างหนึ่งหายวิบากระบอกรรมวิบากระบอกรรมบะยืนกิจไอแมนแตนตือพุทธบริษัทมันอาจเกิดพอดอย่างหนังบ้านโลกสำแดงทายืงเมียนเสถียรมวยเตี้ยถักกรรมแม่สักตาเสถียรเชื่อทาบิบะระบอกกรรมเปื่อได้ยืงเถื่อนั่งเชื่อมหมายจ้าระบอกยืงหายจิกรรมมาสุดได้สัตว์ต่างลายเมียนกรรมจิพายพงเมียนกรรมจิกรรมน้าเนี่ยโสภะแม่เมียนนกโกนเต่าเตยอย่าเปรียมนั่งตะตูสัวป๋องถ้าบอกเปิดป๋องโดยจิมร้านจอมไม่ก็มนุยืงการลางก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาเจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคบักใบกรมตามเกี่ยการล้างกรมรอบรอยจิตมอปิกรรมปีต่างหอนึ่งหายวิบากระบอกกรรมวิบากระบอกกรรมไปยังเกิดไอแมนแตนตือพุทธบริษัทมันอาจเกิดพอดอย่างหนึ่งบ้านโลกสำแดงทายืนเมียนเสถียรมวยเทียถักกรรมแม่สักตาเสถียรเชื่อทาวิบากระบอกกรรมเปื่อได้ยืนเถื่อนั่งเชื่อมหมายจ้าระบอกยืนหายจีกรรมมาเสร็จแล้วสัตว์ต่างหลายเมียนกรรมจีพายพงเมียนกรรมจีกรรมน้าเนี่ยส่งผมแม่เมียนนกโกนเต่าเตยอย่าเปรียมนั่งตะตูสัวป๋องถ้าบอกเปิดป๋องโดยจำร้านจอมไม่ก็มนุยืนการลางก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาเจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคแตกนั่งเมาปีไอ้ป๋องป้องตรงสำแดงกรรมเมษกาเมนเวกกรรมตีเยตีกรรมโยนีกรรมปอนทูกรรมประเดสารนายังกรรมมังสัตเตติแฟจิตเตยะติแตงให้นาปนัยตาตายะโดยชนะจิตดำยังเตยงถ้าสัตแตงลายเมียนกรรมจิพายปงเมียนกรรมจิกรรมนาเมียนกรรมจิมรดกเมียนกรรมจิตีระลึกบัตรเวกกรรมนาเฮาตูลออกได้กรอกได้กรรมต้องเป็นหนึ่งเอาพอตามหนึ่งแต่ปกเมียเมนุทัศดาปอดบานนี้เอาบองสำแดงมาดองตีดเหยียดติดกระไดเอ๋ยปืนสตาหมอกยมบองสตาปัดยุลดอลจังบานบองท่าบ่าวจังตกกับแม่เมียนกจำสตาปจ่อเนี่ยนาได้มืองีกีเนี่ยนังกาดลางมันบานตะโกลขปงขปูตีนังบานกาดขนงตะโกลสาวตีดเนี่ยนาเบียดเบียนกีเนี่ยนังอดบานสอกตีกรรมเบียนนังเอายืนเมียนตกหลุมบ่าแจ่แต่เมียนจุ่มมือพลอยกายพลอยจัดนังหลุมบ่าละโฮเนี่ยนาลุยละบอกเกนเนี่ยนังไอ้โรเมียนบานไอเวียเหมือนแจ้กงตรอตีวีแจ้ตะเพลิงแช่จอลุยตะลึกวีแจ้ตะขาดเจ้ตะจันเบาเกละโฮนมาจีบนังดาลบานจำนันซอเมียนไอ้ตะเกนลุยบัดเพลิงแช่การติงดูละบอกนี่จอมตะละบอกเขาจอมตะละบอกอ่อนเคยตะจันเบาเกเมาปีกรรมปีไอ้ทลอบลุยเกปีมดเมาบานเขียนเมียนใส่ติ๊กบัดก่อนสบายเชื่องบัดนังออกประมาณกูร้อยเต้แต่บอลในนี้บาดมาคู่แต่บอลในนอบาดมาคู่อาไทยจีนมันทะเลาะลุยบอกเกได้เช่ยงก็ได้นักเคยจังอ่ะอ๋อเนี่ยคลาตีได้อยู่ใครบ้านอยู่สาวในก็ฉาบพลับเมียนโกนสะเทือกาทมในก็ฉาบพลับเมียนตรอบสมบัติมากระโกงในก็ฉาบพลับ
ทำเมาปีไอ้นั่งเวกามเปียสำลับเกปีมนเมาได้ยุงกันได้จนเนี่ยคลาบไม่ก็เรียนปากไก่ท่านเนี่ยนั่งไอ้สดับทอได้ก็รูปไปชีดมนเมาเนี่ยนั่งไอ้สดับเปียเปลี่ยนปัดได้กับพกมาได้ได้ก็รูปสดับเก่งเย็นแน่นอนได้ก็รูปสดับครูได้ก็รูปปีมนเมาจนเนี่ยนี่ไม่ก็การล้างโก้เมาไปชีดมนนั่งเกสดับทอไอ้มันจองสดับเกสัมได้เอาสดับไอ้มันจองลือไอ้ทเวมันลือไม่เอาปัญโยนายน้อมไอ้ทเวมันลือมาไปโคลนไอ้ไปจองมันลือนั่งบางแกเอาการมาเวียมันลือนั่งเอาไปก่อไปทลองอาทลองนั่งมาไปเวียมันจองลือหัวอาก่อนั่งเย่ปลอบเกสดับทอเกทเวไอ้ไอ้นั่งมันเอาเกสดับไปเย่ปลอบเกบานจิตกรรมไปด่าตัวหมดนั่งก็มาปะกายเย่ตีดนายยงกันได้วีก่อจังอะเนี่ยนาพูดกับเขาเกสำเร็จอดละอ้อทำมันมันละอ้อหมดมันละอ้อยีเต้ขอนแต่ลือดักเมฆเราขอนอันยีตะกิสอบแต่มองตอนเคยมกผ่องเนี่ยนาเด่นมันกับเขาเกยโยมขอนอันกระแหมก็คือจองสดับได้เอาจนมันรวยก็จ้าไม่ลือแต่สำเร็จมามัดเนี่ยชีก้องก็จองชกได้จองสดับเมื่อก่อนยีทำไหมนี่ลือแต่สำเร็จเกสลันก็ไม่ได้นั่งเนี่ยมันกับเขาเกยเนี่ยนาเถื่อบาปปนเกยก่อนเกยดักกามเอโยมนะเนี่ยนั่งไอ้ขลุ่นไอ้นั่งการมองมันละอ้อได้กาดมาจีสัตว์ตะกี้กริ้วรอบรอยจีดเอาแต่กาดมาจอมตะกี้กริ้วพอดปีกกริ้วมาเตี้ยกาดจีมนุษย์มั้งมนุษย์มันจอมแหลกขนาดใครก็เหมือนใครเพราะก็เหมือนเพราะแต่หมอมอหักกรรมนั่งยิงหายเตยนั่งรอบรอยรอบเลียนจีดมาเตี้ยดอลกาดมาจีมนุษย์หอยน้องไปจอมตะกี้เทือบาบบานปะปนตะกี้เทือบาบบานโกนกี้เทือบาบครูนายกี้เทือบาบหลอดอาพอบนะมาปีไอมาปีได้กาเมนังไอยุ่งก็ได้ไอจังอะพุทธบริษัทเนี่ยนาเอาเครื่องบริโภคดอลเกลเกรัวเรียนเนี่ยนังไอ้เมียนกำลังนั่นแบบคลังเอ้ยบานตรอบสมบัติรอซีแต่ตัวเตียนแจ๊ะแต่เมียนแจ๊ะแต่บานสกสารสบายละโฮดเนี่ยนาโบเชียประพุทธกรุบประพุทธเฉินเมียนเตเชียบานการล้างเมียนยัวสะทมเนี่ยนาโบเชียประทอยฉานการล้างมะเมียนปัญญาเนี่ยนาตุ่มนกบำรองจองพระดามโบเชียประซองการล้างมะเมียนตรอบทนยิงตายจะโซดาพุทธบูชีมหาได้จูเทียมาโบเชียมหาปัญญาสังขบโบเชียมหาทนนางนู้ยงคนนั้นเมียนต่างอ้อเนี่ยนาเอาเครื่องปฏิบเครื่องบำพลืนในไอ้การล้างปากไก่พเนจรล้ออายุหาหกเจ็ดปได้ใบเปลวแวนตาได้บัดจำพเนจรมันจะบ่ได้พเนจรจะปีนึงปากไก่ละอาตมาเคยมีปฏิหารดังเรื่องแจ้ได้โลกอาจารย์นักวัดจ่าเยอะแต่แมนเป็นนั่นได้แปะแวนตาเลยโลกแต่เตสนาเล่นแวนตาโลกเมงซ้ออดดอได้ชันกับแวนตาไอ้เมื่อสะเพยกับแวนตาเตกับแวนตาจะบนโลกเขาปนเนตเลยแต่อาจารย์จะเซชมัวมาจับบนเอาดินหอนมาปนปนก่อไดโลกแบบเนี้ยเพราะเราจีไม่ก็จะเซทมมาแล้วอาเคยในคนแวนตามันดอหอยไปหายอยู่ในคนอ่อนปนเนตเลยแน่โยมอาตมาเนี่ยเคยอินครูในเพื่อนได้ยังดังเมียนเลยทำไม่เหนื่อยดอลตาอายุหาหกหอยก็อัดเปียแวนตาไอ้ยแวนตามดอลินเตอร์เตียโตปันปันกอไดเอาไอ้มอเตอร์มองจังบานในธนานาเอาเครื่องปฏิบดอลเกนังไอ้บานจิตวิการดังมอเนยกูเป็นอ๋อโยมนะนานาเอาสะเพอเอาบิดประดับประดาเรียนโซดเนี่ยนังไอ้สะโบอุปกรณ์เรียนโซดห้อยเมียนปัญญาฉลาดฉับแจ๊ฉับจำเนี่ยนาเอาเครื่องเคลียเปียดอเนี่ยดอตีการดังสะโบอลังกามันแจ๊กบ้าตั้งปีเขาตั้งปีอาปีซายปีสบายปีสมปดใส่กอกใส่ใดกรณ์ปะเต้าพลือเปรตสตับเปรตเรียกสมัยโปร่งระเลือกระลุ่มหล่อร่ายหยมดันเรียกสมัยสะอาดเมียนตังเครื่องโฮเครื่องประมงเปลี่ยนแปะมันคว้าโอ้ยปอสมบอลสะอาดโดยประพุทธาเตียนนับประเตียนเนรเนี่ยโดยประพุทธตรงสำได้แต่วัดตะโตหาวเตบันตะโตนานาเอาสมพุทธชมัวท่าเอาปอหยมกระได้ปอสมบอลหล่อเดินเนียงออกมาตอนไปไอ้จังอะมาไปทรอบเอาเครื่องสมเรียบมังแปะดอกเกียร์อัดคว้าเต้เนี่ยนาเอาจึงหันบรรณบาตดอลเกเนี่ยนูไอ้การล้างมีนจึงหันบรรณบาตครบการล้างมอเจหกใบหกตะกี้รุ่นมอการกลายมีนกลายบานโรตตูเตียนแจ๊ตะเมียนบานเนี่ยนาเอาตีเสนาสนะโจลก่อสร้างละบองวัดโจลก่อสร้างกดก่อสร้างศาลาหรือก็ติงกระเตียงติงขนอยพุยมงเชียมจอมเปรียบรมเนียงเวียงนอดบักนองวัดอดงี้การข้อกลายที่เมื่อเนี่ยมันบานบำปูเสนาสนะแต่การอดปูโยมอ้อยอดเมียนเตียขลวนไอที่มกตะการกรมจึงรกไอไอ้ดูมันกรมจึงรกที่กระบายพนุกระบายจิกแขนนั่งมาปนุกยังฮะกิจองหาทั้งไงเนื้อหาทั้งไงที่กิจองกรมตามเชื่อเนื้อกรมตามเชื่อเต้ยเธอพนุอ้อยกรอนนั่งมาเก็บเธอพนุอ้อยบอกมูจนหลับลือเต้ย
นาปูใจวรักครูนไอ้มันบานดำบานครูนไอ้การมอดเจสเลียแปะเขาอ้าวโดยที่โกก็ใบสกายชมานั่งอัดเจสเลียแปะเขาอ้าวที่คือรุ่งกับนัดเนี่ยมันดำปูเสียแปะใจโปมันดำปูเสียแปะเขาอ้าวไอ้กิจแทนกับตุยไอ้มวยตะบุกครูนไอ้เนี่ยไปอัดเมนเขาเมนอ้าวเก็บบานกับตุยมวยก่อนกับบอดสมัยเด็กลักกะเชี่ยก็แจกกับมาได้โยมนะดำไปช่วยเบาะมูฮะเฮ้ยนั่งมาปีมันดำปุยในใจวระเฮ้ยมันดำปุยบรรดาเทียบใบจำตาฟอลไปเกลี่อาฟอลไปเกลี่มาปีใบบกจะผโจรเนี่ยก็ช่างไงนะไอ้เบิ่มบานไอ้ช่างแล้วจะเอาความอยู่ตะบัดอะมาปีไอ้อดเมียนกรรมมาสักครู่เนี่ยดอยตาเกลี่ยแต่งอปีผัวไอ้อดบานดำปุยครัวไงดอกเสนาสนานั่งจังได้บ่ยังอดบานเถื่อตกก็ยังการมอกขอมพนุจิบานยังการมอกกรอมแกรกรอมพนุไอจังได้บานดอกปุกโกปุกกระใบแก่ชมานั่งไอคุณีอดมีนเตียจิกรรมมาสติ้นเลยแต่จมวยเกย์ท่านยมเนี่ยนาบานเถื่อกิเลนอเพศเชียการลางหมอรมแมงมีนเลยสกับเพียบเกียนั่งละอมันเมียนโรเกียเพียบเบียดเบียนไอเตสสบายสู้ละอโดยวิสาคายจังอะนั่งอะโยมโหยบนนามันบานบำปูกิเลนอะเพศเจะทนามแปดเตนันนั่งไอเงาการลังสบูโรเกียเพียบเบียดเบียนนะดอยจังไตบานยังนักเคยทานเนี่ยนาบานดำปูสนาสนะเมียนเพียทงแต่ลมขโปจังนั่งเจกามปีระบอมมนุได้มนุเถื่อยางนานนั่งใจแต่ตัวยางนุโยมาเนี่ยนาได้ละอ้อเนี่ยนาได้ละเคราะห์มาปิดลวนไอ้เพื่อแต่งอ้อกรมธาตุพุทธศาสนาสำแดงไอ้มนุษย์เชื่อได้จำเปลี่ยนสำนางไอ้อ้อเต้เปี่ยนสำนางการปิกาฟางเบื้องยังมันฟางไอ้อ้อเมียนสำนางโดยสำนาบยังเป็นการปิกาฟาเบื้องยังอ้อฟาไม่เมียนสำนาบดอกเก๋เวลาเรายังฟาไอ้สำนางจังนะยังได้จำสำนางไอ้นะอ้อเต้เบื้องยังจองบานสำนางเพื่อกลุ่นยังไอ้ยังจองบานเวียสนาแต่สายจะถ้าเอาเมียนเวียสนาละอ้อนะไอ้เจ้าเวียสนาคือไอ้เวียสนาคือกายยาประโยคนั่งใบใจประโยคไอ้เจ้กายยาประโยคเพื่อเพื่อดาวกายใบใจประโยคเพื่อดาวเวียจ้าไอ้ใบจังยังเพื่อครัวนายต้องอ้อยีนากดคอมติงทอกดคอมสวัสดีพี่บันเนียดาวมอดกดคอมสเปียดาวกายกดคอมเพื่อบนดาวกายกดการลางหม้อเมียนเวียสนาละอ้อบานรูปชอมลมปอละอ้อใครได้ยังทำเวียสนาอย่างนี้ละอ้อนะเสียแต่โกงกอดนอติดบานการม้อบานทวยจีเนียทมเรียนประลองจวบหนักพวกกระทาอานนี่เมียนเวียสนานะไว้บานลางยัวลางสักไอเจ้าเวียสนามาไปไอกายประโยคกิคอมเรียนกิคอมกรุบสนาประปกมาได้ไปใจประโยคกิคอมติงกิคอมหัดปดลดดอมเปียสมใดกรุบจ้ากรุบต้มตังปินปิโต้มาโยกระเด้เหล่าดอสนาปรูไปเรียนกิประลองจวบลางหนักทมลางยัวสักนางไอเวียสนาไอจังเปี่ยธาสำนางเปี่ยธาเวียสนาแนนาเนี่ยเทือกลุนยังเนี่ยเทือกแต่ละได้หนึ่งไอ้จังเชื่อพระพุทธศาสนาตีปังพระพุทธศาสนาคือตีปังขลุนไอ้อัตตาให้อัตตะนาวเนี่ยเท้าขลุนจะตีปังขลุนไอ้หนึ่งหอยกำเมษกตาโยมไอ้อัดเมียนแนนาเทือกเอายืมตีมันเนี่ยมันเนี่ยเมียนกำจะระบอกขลุนกำเมษกตาสถิตก็เชื่อจังเต๋อบ้านอาธรรมเลือกอุติหอยเจ้าได้ไปจะนอนเปลี่ยนเนียงไปเจียตามาแค่เมียนนบกิดเฟอร์บอนกิดเฟอร์สลาชอเตียนกิดเฟอร์พลังเฟอร์พลังหายเฟอร์สลาชอเตียนประพนต่างใบเนียงสะทอมเมียแต่โจ้เชเรศบานเฟอร์หาวเชียงจมูกไอ้เกมันจองเอาโจ้เพราะกิดท่ากิดเชิญเฟอร์บอนอย่างไม่ใส่ใส่ยับบ้าเนี่ยง่ายเชิญกิดจองเฟอร์แต่ปลอกเนี่ยเกย์ต่างตามสมเนะตามสมเนะคลายนึงดอลเลยจังเนียงนั่งเฟอร์ละใบบานเฟอร์หาวเชียงเนียงมวยเตี้ยเนียงสนอนเตี้ยนักถาเบอร์นิเกบานเสหาเชียงเชียดก้อยกิการจูบพระใดเตี้ยอันมกบายเจ็บเบอร์จังอันเทอร์ไอเจโออันเตจิ่งดงจิ่งพระในขบายนั่งดอลเกมาโชกเตจิ่งดงตั้งดงพระอันเปล่าน่ะดอลตะเนียงตะเจตราไอยาปะปนกิตังปีกิเทอร์ปนจมวยพระใดอันอัดบานไอบวกใบจิพระใดอันดำดำกาดำดำช่วยจิมันลบเต๋อเอากิสลันกิโจเจ็ดกิรุมณีขนมเจ็ดกิเต๋ออันอยู่บานปนจูบพระใดได้เนียงก็เชียตาตาอันบาดเถื่อบ่าอันเจียบพระใดอันเจียบพวกเมียทราบตรอบจมูกจะเคลียบพระใดอันเถื่อห้อยอันคอมมาตายครูนายสะอาดเชียงเกดพระใดสลันอันเชียงเกดห้อยบาดจำควาอะไรดิมังไงมังไงก้อยเลียบก็จ่อเลียบแต่มาใส่เลียบแต่เครมโยมัยดอกตะเปลเกสลับอ้อตื้อกำมังสัตย์เตบิแพจะเตะตื้อเสียแต่มาแค่เมียนบกาเชียบอันปะปนตั้งใบแต่กาจิตเตวติดาจมูกบานก้อยเมินออกบาดเนียงมาเนี่ยตื่นนาเจ้าปะปนดอลละบุญแทบจะสำลังจ่อสำลังล้างโดยโลกอาจารย์ปัทาบานปีนบานตาตึกแปะเล็บเล็บไปไหนนะป่าสมัติได้จะฝันได้เคยแปะบานตาของ
ปลายเยอะกว่าอันนั้นสำลังเมินมารอเขินโอ้เนียงนั่งมากาจิกกยีดามาดอจับกกยีตั้งรั่วไปแต่หมองโยตะดอทานตัวตะดักไอ้มือกับคนตั้งใบตีดอกกับคนตั้งใบกี่ครั้งกี่ดึงโอ้เนียงไอ้เนียงเนียงไอ้เมื่อไงใส่เนียงรูมลังโซโซสะอาดนะนั่งไอ้กำปีเนียงคอมตะเลียบมาใส่เต้บ้านที่ไปซอจังอ่ะคอมตะเลียบมาใส่บ้านซอจังยมนะฮะก็จะไปเรียกจองไอ้ซอไอ้กิตาเนียงไอ้หมดเนียงกระหอมสะอาดหมดกระหอมล้อเนี่ยหมดกระหอมล้อสะอาดลังสรุ่ยกระหอมละสะอาดไอ้จะไปก็จะเรียกเครมอ่ะไอ้กิตาสายกระจอกอู้เนียงไอ้กระจอกเนียงสรุ่ยสรุ่ยเบนเบนล้อนะใครได้ก็จะทายกระจอกนู้ไอ้จังกิจมอนเอาจังเงียบนั่งก็อ่อนจัดมั้งนักทำไอ้หยุดสัตว์ทุ่ยเกมการก็ดื้อเอาจังคังกันนะได้จังบานปานรวมทำไอ้เนียงจองบกันกินนั่งได้อ่ะถ้าจองอาเบจ้องขัดคอมสมาเตียนฟังยอมาดอดดักไอ้เนยตกมนุษย์หนึ่งแผ่นใดหนึ่งเบงเตอร์ไอ้สมาเตียนฟังเตอร์โยมอยสลับการสลับการประตอประตอเตอร์เนียงนั่งการจิตกอกตรัยเบิกขมิ้นตรัยงบมันตีเตะสกัดออกออกสลับกับสกัดได้เอาแต่เบบานสลับเตอร์เบพอดมาชีดได้เอาฉับพอดจิตกอกไอ้จังเตอร์ปานนอสเพอแผลกลายจิตตรัยงบดัดวิ่งมาดอนเนียงนั่งจับของตีตรัยเธอปากเรียกควักควักเนียงนั่งเคยอยู่รู้ปะเลนจะเบงเตอร์อ๋อปานท่านเนียงนั่งกันสารบอดสดแมนดอลตีมพอดกบาลจูปานเบงเตอร์โยมกันนะจังเบยยังมันคอมคลวนยังเตออดเมียนนาจะแอดจิโน่ได้โยมนะโดยมาบอลจังเบเกย์หอบบ่ายเบยยังมันหอบเกย์เตออดจะแอดจิโน่เตจังคอมอังปะใดคอมอังปะปุ้นคอมอังก้นจวนการไม่เออสลับเตอร์การรูแฟร์ตอนตบสมบัติในก้นก้นเกมเทอร์ออนเทอร์บอลเอาพร้อมกบเมียนนะเบเกย์เทอร์บอลเอาบานตัวพร้อมกบเมียนเนี่ยมาไปไอ้มาไปก้นบานโจมาปะเกมพร้อมนั่งกองเกมบานโจมาตื้อฟังนั่งแล้วอาจารย์หาวจะหาวลาวแต่คือมือเมาไงสองไอ้ลูกขอจังหันอะไรจังบานเมาบานเมาจะกลายจะเกลือแต่ประเกณฑ์จะนู่นไอ้จังตึ้งจนกลายไม่ไอ้รถบานฟอไอ้จังสังคมไอ้ตึ้งบานจะเกิดทำเมียนตรอบแต่ตัวเมียนกาจอมลุยเพลิงแช่ออกตึ้งนั่นหยงกาที่กลัวในรัวระบกกงนั่นก็ตอนละยังสลับตึ้งตาส่งซ้อสังคมโกนใจในคางกลายได้เบิกเทอร์บอลเอาคือแต่เฟยแต่ชมูอาจารย์ฮาวนังแองก็เตือนได้เชียร์ชนะใบจำลุงก็บัดประตูไปเจาะกระปงอาเครื่องเมียเครื่องติดเครื่องปราเครื่องสปอนเครื่องตกท่าได้ครูนไอคอมรอซีจังไปเจาะขมายรอตกกำลังนั้นโกนโกนใจขณีอ้อยกิธาตรอบกิ๊กเหมือนใจยมดาปะลองเต้กิตกกำลังใจใจใจขณีหากโดยชนะในรูปประสัยกูจะกระอานจ่าสลับเตยจีขมายอาเศร้าเวตเนียมันเมียนแอนนาเตยจมูกยืนเต้กิช่วยหายสมแต่ทางการวัดใส่ลานั่งกระบายตัวประเทศนั่งกินเมาเป็นย้อยยืนเตยกับไอ้เนี้ยบอกอดเมียนฟอลอดเมียนเตียนเปียเตยในโยกกับสมการที่มนุษย์เตยกับไอ้เตยกีตาร์ล้อนะจังบานตะเคียนมวยดิบยิงพี่น้องที่ยังตัวยาเด็ดแตกขนาดตะการนั่งจับตะเกียกับฟันฝ่าใส่เลือดใดฟองก็ห่อฟองเสียบะบีเมียนตบพอจำเลยตาบะตังอ้อพอสังเตะธิดาในการล้างเถื่อนเมียนใส่จมูกนั่งในจำไม่น้องไม่หายสลายจะตีดโมก็เลียนเตยเคยยังน้องก็ชงอนะสู้เตยแบบบดเตยแบบธิดาท่านแม่นั่งบีเมียนนะถ้าบีเมียนระบอบนอนจะยาวบาปอกนอนจะยาวบาปอกไอ้จังโลกมันจะให้เสียบก็ได้ฉับเมาพอขยมฟองนั่งไอ้ในโรงจำไหมโมก็เลียนไทยมันดุมตอนสลับต้องมีเมียนมีเมียนพอจำได้เนาะก็โยเรื่องหนึ่งมาตัวเปรี้ยบอปสองเราจำร้านมันดูยืนตอนสลับต้องมีเมียนพอจำแมนเด้คือบอลบอลในจำแมนเด้ตอนแต่ยีโมก็เลียนเต็มเคยตอนหายจะบังมาตัวราคาคนถวยทิพย์ดอยจังเต็มบ้านโมก็เลียนดังเชบาท่าโอ้มันดูยืนจังอ่ะยีตาในเฟอร์บอลในนั้นก็จวงกาคือกระปงกอสร้างวิลาก็สร้างเตียทมต้องชิดก่อยแต่การเตียนองท้องดังน่ะจวงกาเตปดาริบีเมียนตกสลับแต่การในน้องปั้นก็มั่ยเมียนปากลาเย่ครับกัดเพยเทียดอันเห็นโจกอสร้างเฉินเนี่ยคลาดพอวิเมียนเตเตวดาเกมจำเอาแก่อันอายุใครอาเตบอลหนึ่งร้อยเด็ดเพื่ออายุแวงนั่นเนี่ยสลับโดยสารออกบอลในตาโยเมียนบอลนำอายุใครเต้โยมาดลันนันยาวบาสะเพื่อบอลเต้เย่ปีปะปนมกมันได้รีติอัดโจจัดไปดังใส่ที่เธอบอลในเธอเลยกะคอมรอตรอมซ้อมตกเยอะแต่เธอแต่บอลประเดี๋ยวได้จิงหันโลกรอไงได้จิงหันประซองประปนนั่งเจ็บแต่เจ็บแต่มันโจ๊กเราละประเดี๋ยวเฟอร์บอลเจ็บแต่ชโลคณีมันเถื่อนคณีประเดี๋ยวนึกถ้ามายืงอ่อนนี่ใส่คณีได้ใบคณีก็ใบต้นแรงคณีจ้าจ้าก็เกิดสมรู้เวียนย้ายขโมยย้ายบานคณีเวงเต้ก็แรงคณีได้สาเรื่องเฟอร์บอลเฟอร์เตียนไอ้ส
ก็สมรู้ตั้งบ้านคณียโยมาเวงเลื่องประปนนั่งไอ้คอมเทอร์บอลตั้งในไอ้เนี่ยยืงมกแต่มันรู้บ้านอยู่ประมาณนี้นะยืงสลับเตยหนึ่งเวลกับนาเตยมันรู้เตยปลายเตยเดริชานมาการจิมนู้นก็ว่าตะโกนเท้าปีบอับอัตญารูปอักระบายจังเบียนแต่บอลเนี่ยยืงบ้านตกบ้านสบายแต่นั่งหายละมอมละมอมเตยสีบําพอดสลับเตยขมิ้นโยไอ้เตยได้ไอ้ตั้งมากับแป้นนั่งไอ้ยี่เกิดจ้าวติดประปนนอเกินดับน้อมจังแล้วก็เนยแต่มันตามเลยโยมาประเดี๋ยนึงก็ประพนตามก็เถื่อแต่ไอ้เสียแต่สลับได้แต่การมีเมียในน้องแม่นยีปีประพนบ้านประเดี๋ยสลับเต้าตัวรู้โยสลาน้องมองมองไม่สลาแต่เถื่อสบายเปรี้ยตัวยุตัวรู้โยมาตัวรู้โยมาบ่เถื่อไอ้มันกาที่ก็เถื่อออกดัดได้ก้มเถื่อปนเถื่อเตี้ยไอ้หวีขาดไปยาวบัดเฟอร์เต้ไอ้จังเต้าเสียแต่เปรี้ยนั่งลงมาบันบาดรอละไงเยอะลงยามทรมแต่มาบันกลายนึงอ่ะประเดี๋ยเนื้อกีบบอร์นายลงมาบันเนาะได้แต่ลงมาด้วยเชียร์ไปเต็มมั้งในลูกชกเมาชกมาบ้านเตี้ยหนึ่งแรงเอาบ้านไหนขมิ้นไปหน้าก็จะนกกระมังเตี้ยได้อัดมิ้นบังมิ้นตีนไอ้ผิวดาวบันดาวสมบายเกมบัดมาได้เกมได้ดันเจประเทศโลกติดดาวแต่เนียงเถื่อกรรมทนทนไปแต่รู้ดาวละสลาเกิดไฟเปรียหายโยมอาตมาสมได้เงินมนตปูอาสุราในเลือดใดหนึ่งได้มิ้นตัวในที่จะโยมมาบาลแล้วสำรับมือมนุษย์มนุษย์นำเถื่อบ้านก็โยจะเอาโยมได้กัดก็ได้เยอะแต่อาตมาอาสุราต้องมาปังหานอย่างมองชีสนาเราบอกได้เบสบอลในปีเนี้ยมันนั่นนี่มันรู้ไปเคยเสียบท่านไอ้เนียงผมเปล่าไงที่ตอนเวียนเนียงเต็มรู้ไอ้นะเตรียมครัวนะเกย์ปราบปนังให้มันกินรอบอลรอกระสอลอันมันชื่ออันมันเติมดามใบเสียชัดจะเตาเสียเสียชิดด่ากันลื้อโพยจะงอโจครองนั่งกับใบอาญานั่งเรียนมาโยอันบางไอ้ยมมาบ้าขอหน้าเสียบปนังก็ปัดรูปเต็มเติมตอนไงที่ผมเปล่าเกย์มาโยไปตามยืนทอมาด่าเกย์มันเอาเคยได้เวียมาดอกปัดรูปเต็มยืนสลับเต็มกิโยเติมปนดาวิตาเนียงนั่งเวทบุญปืนนั่งอักเราะเต้กี่เอาเนียงนั่งเคยภายในตรอปนปะหายเยี่ยมมนุยงตามันมือมเคยได้ปนเนียงนั่งเคยภายในตรอเนี่ยปีเนี่ยนั่งมาร้อยจับหายยางเตียงหายคว้าลูกได้จับโยเนียงนั่งเมาหนึ่งมองเอาไปยังจับโยมานั่งไปตามมือเต้ทายโยตะเป็นลังเนียงนั่งมาลุ้นได้สลับเงือกเปลี่ยนนั่งดาวเชียงนั่งยมนะเราจะโยมาเกี่ยจงตึงต่อไรเนียงนั่งมันโยจะเอาโยมาเรียกเลี้ยงไม่โยจะประหารพระใดเนาะพระใดเนี่ยตาประตังอ่ะเราประหารดังมกพระใดจากตะกะเลยเคยพระได้ทวายกลมแต่มองบองเอาช่วยขยมพองบองกิโยขยมแต่เอายมเรียจะละเลยกิโยขยมแต่รู้อ่ะละเลยช่วยขยมพองมาพระได้กบีกบาลผู้จะได้เนียงหัวหายยืงมันอาช่วยเนียงบานเต้ยืงทะเลาะจีพระได้ประพนหนึ่งคณีขยมดักน้อมเนียงไอคอมเพื่อบอลเพื่อตีนเนียงใบเตยเชี่ยกลมเต็กบอลขยมเนียงใบเตยเชี่ยชโลตอนหนึ่งขยมรอฮอดดาวแต่เนียงแต่รู้กลมเต็กสลาได้กิทวายเปรียรู้ตีนมันแต่ปนอเตียนตอนเนียงบานเจ็บติดประดาซาผีเข้าซองเนียงเพิ่มเปลือกกรรมทนนะเนียงแต่ตามยะทากรรมเนียงจ่อยมรียมมาบาลก็ยมมาทวายยมรียมรีก็บ่อแช่ขนมนรกตัวแต่ลายหนึ่งเตยยมอตอนบานลางมาเตยยมคันไหนทำไมประพนยมวยขณีแมนปนสลับเตยกรรมใบใจคอขณีจังอ่ะไอจังบานลงมาได้ลงเย่ลงตาเมียนลูกตาเพียงลูกยีผีกดดังกดคอมเพื่อบอลตกไอ้ห้อยไอ้ก่อนเคยยังก็ช่วยเชียร์ทลาเพื่อบอลจะมวยนั่งตีดไอ้ไปจูบจมมาปุกจูบจมมาได้อุปทอมขณีขนมบอลนั่งตอนมาได้ไอ้ปุกในรัวนั่งเชียร์กาลอนนะไอ้สำแดงจังแมนในตาบอลปัจจัยบุญนั่งเว็บบานพอแต่จีบเขยที่โยมปัจจัยบอลนั่งก็ได้มดนั่งไปจอบพอเตสนาธรรมาจ้องยีผีเหลืองปัจจัยบอลนั่งจูนตีดปันแต่ดาราประพุทธสำแดงเวทเนติพอลกรรมระบอบมนุษย์จังเตอร์ตกผะแม่เมียนนกเด็กโกนเตาเตยเปรียมซัวเหมือนนังอัจฉริยะทลาแต่มองชบะหาชื่อในพอลระบอบกรรมชื่อจังเตอร์เสียบแต่ทวายกุมฟ้องดอลในประพุทธประทอประซ้อมกันฟังยังไงน้องเมาแต่มาดองเอ๋ยบานสะเทียมวยเทียตตาตาตะโพธิสะเทียยังชื่อในกาตราดังระบอบประพุทธเชื่อทำเมียนประพุทธนอมพลอยมนะจะปีไงนังเตยยืนตอนศาสนาประพุทธอยมก้มทวีปะไฮอิซอดอลเปรย์ดอลเวลีฮะได้ยืนอายสนับทอโยบานฮะบ่ยืนทวีปะไฮเก่งโลกาชีดข่อยมันตอนศาสนาประพุทธลาปีแน่เตยเก่งโลกาลางเป็นพอศาสนาบัตเตยเมียนนาทวีบอลตีดเมียนโลกไอนามาทวีบอลตีดอ่ะแล้วตอนน้อยดอลเปลดอลเวลียืนพญาลึกดังครูน้อยมันดังตะทลอบเตยนรุเตยแปลประมาณเลียนชนะมอยเมาเตยบ่ายจังเชื่อแต่เลยประพดไอ้บ่ายเชื่อเตยประพดตรงสำแดงท่าบานบนขนมปัจจบอนนั่งก้มเมียนได้มันจำตาอนาคตได้ปัญหาเอาแต่บาปยังสบายเกมาสดับทอจังขบเองจังจ้าเลือจังอ่ะไปจะนอนเปรี้ยจะไปกินนักขยันบ่ายจังอันก็เถื่อบอลในเฮาดอลละเถื่อบอลในเฮาโยนโลกนี่ไอ้บนลงมาบดนั่งไงอ้อมาชันเปรี้ยโอ้ประมาณได้วัดไผ่ปลาจังอ่ะโลกเฉินย่อยอ้อ
นี่ยคาตะขยมโยมมารอยโยมรอยอองแต่ไปคาตะขยมโยปีรอยอองยายคาตะขยมโยปีอองคาตะขยมโยมองมีนเลวกาจามวยปากแก่กอดชั่วโมงเดือดจาวอดยิงหน่อยจาแก่กอดชั่วโมงกอดกอดแต่มองกอดกอดดักกระดากอดดักกระดายายนี่ปีอองยายนี่มองยายนู่มองเสียไปจังเต้เสียตะชุบเนี่ยมาเนี่ยนกครอจิงเกประจำภูมิดาวมาโดนแล้วก็ปัญญาทันแน่เนี่ยเอ้ยแกจะตุกกระตะนายนั่งระบายตะครอจิงเกมาภูมินั่งดังครัวเนี่ยไปเชียนมนบานเฟอร์บอลเมาส์นักกรรมมีพรอจังอ่ะไอ้ไปเชียนนั่งนายเทพประหารจังเทียนนายในครอประมาณเชียนเทียดฮะไอ้นกเหยาะล้นเปลือกอ้าวเหม็นจิตนังอันเวลาหามลงบานนังเมาไปจิตมนควาบอลนะบ่ายจังให้บ่ายจิตนังครอปนังให้เบิ่มบานเพื่อบอลที่จิตคอยครอเลยนังเตี้ยนะอันโอ้เถื่อดักดักดักย่อมโยชมุลูกมองโยลูกมองบ่ายแต่แต่ปปนไอ้เนี่ยอันเจ้าชมุสายโยลงกี่มองให้ตาเพื่อบอลปปนนังก็ท่าอ้าวเหม็นไอ้นะยึงบานเพื่อบอลนะบานจิตนังอ่ะพอบนะคอมรอชิงเงี้ยชิงเงี้ยเตะหมื่นโยบายบานเปิดควาละเงี้ยบาจังให้บ่จิตนึงยิงบานทัวที่จิตคอยในตะขยมเกมาโยเสียจังนะไอ้นะเออตรีตอนะจังแล้วจอชมุนโลกเรียยิงบานจังหันในทัวบ่ยิงขมิ้นกอฟังต่อแต่ทัวหมอกแต่จูแต่ไทยแต่ไทยโยโลกปีรอยอ้อมแต่กากรรมมากอบกงกอแต่การออดำไปทัวจังหันโลกแตกมาตรายะปัดใดนั่งเกิดตะปีปูอ้อนั่งดองตักปะปนนั่งเกิดตะปีเรนกอทัวกาไงนั่งจมไหลคอเกทัวได้ก็ได้เป็นจัดอารมณ์นักสายอันบานโลกมองสายอันบานเพื่อบ่นนั่นไม่สบายเพื่อมันคลายฮอตพ่อแต่ไทยปีนี้ได้คนแก่แก่คนเมืองไอ้เมืองเนี่ยปีนี้นั่งเพื่อกลางนั่งก็จมไหลคอเกมั้ยดอลล์เพื่อจอบเต้ตัวทำไม่จนไอ้เตรียมออคลังแม่ไงนั่งอ่ะปรังไหมถ้าบานจะขยมปรังนั่งขยมเสียปลาผมได้บานเพื่อบ่นเกเรบานมาดองนั่งคอไม่นานเลยมองจังแกเอาเตียนปีจมไหลมองในอันนี้ทลายชั่วนะอันนี้ทลายเด็กขยมเสียปลาไอ้ขยมโจบ่นอยู่มวยนายได้ปปุ่นน้องก็แกเอาปีจิมไนท์อยากได้ก็ปีจิมไนท์บานเอาแต่มองโยมหมดได้จิมนั่งบอลเอาแต่พลื้อเอาไปชาปรักอ่างบานเฟอร์บอลเสียแต่ดอลล์ได้คอลัวแต่ดอลล์ลัวแต่หยาล้างจ่องพลื้อคอแต่มองดักไรในไอ้พลื้อโอ้เราตัวรอปลายมั้งยมเรียบจมดำไปเสียพอตัวรอปลายไปได้จะดาวไปเป็นลึกได้ชายเชียงตะกูลน้องแขวพูมอ่ะจะดาวไปให้โดยทายยังไงแผลชี้แจงไอ้โยมนะแต่ได้ชี้จิตไปให้น้องวิเศษตาเนี่ยในศาสตร์กีกระปงตัดดอกไตรกีดขนมบังน้องแต่ประกอบหายเนี่ยกีดาวไปประดาวเฉียงประดาวกีสบายเต็มเพิกไอ้ด้วยกีหลบมือชุดสบายเจ็ดไตรน้องก็เฉียงน้องนายอามาครอไอ้สาวสบายไม่เคยน้องฮะแบกปลายน่ะสโลปกินโลกอะไรเงี้ยฉันอะไรเงี้ยโยมนักบานเธอบอลไงนังอ่ะฮู้โลกไอ้นามาฉันสโลปลายสดจังได้มันไงมันไงดาวไทยคะแนนเต้จำคะแนนเอาคลาอาตรายงอบงอบกีน้องตึงกุยดาวไอเกน่ะนี่สำเนาทลายปะเนี่ยนี่สำเนาทลายปะเนี่ยดาวจอบไว้กิธาอานอกยมกอบไตรปนเนาะงอบงอบสับบูนหนึ่งสายโยตโยได้โยตทวนยังฮันโลก็เตอร์สโรดบ้านไตรก็บ้านปลายก็บ้านเยพีอ๋อเตอร์เตียร์มองโยมาดอลล์ทเวอร์อ๋อจังเปียโนเวคดาวเชลดอลล์ปานปานกุยมตกเนื้อเคยดำมนุษย์เชียร์ทลานะจ้องมาช่วยเมนิไซปูบ้านจ้องมาดอลแพกลาเธอเนี่ยกระจามวยเนาะโยมาเนี่ยกำฟอดมวยยี่ปีจ้ามาจ้ากรอมาเพราะอัตเรียตราอัตเรียตราดาวมองมาสเปียก่อนนั้นโลกคอยขยมกรอกสอดนานโลกช่วยขยมพ้องช่วยเรื่องไซโลกก็ขยมสมมาสีชนูนี่สีชนูนละไม่เบิกขยมนั่งเบิกรอได้ดังขยมช่วยขยมพ้องยมเมียนกลางเงียขยมเทือกขยมสีชนูขยมนั่งเบิกสีชนูโอเคได้ดังอ่ะโอ้อันนั้นเดี๋ยวไปตาช่วยขยมพ้องแต่ช่วยไม่เบิกรอโดยแต่คนนี้นั่งบานมาไงคว้ามาไงดังเออโลกอันนั้นเดี๋ยวไปตาขยมพ้องโอ้เจ้าทัวร์ไซเดนดังขยมมาเจ้าไซพ้องเจ้าตาดำเหม็นคลอแจ้งแต่ดำแมงสลอไอ้เจ้าสลอมาเปย์โยประมาณสลอเธอไอ้ขยมสลอเธอจึงหันโลกอะไรนั่งอ๋อเบื่อจังขยมช่วยสลอฮันนี่ขยมช่วยสลอแต่บัดโยชนุ้ยเลยขยมสมใจบนท้องบ้านนี่ไอ้แม่เบี้ยไม่เอากี่สลอก็ไม่เอากี่สลอสลอท่านนั่นแต่เนี่ยกรอโดยจากนี้ยังหนึ่งอ่านหนูครัวขณีจังเต้าไอ้บ้านบนงอที่กับมอจิตก่อยเบี้ยกรอต้องงอขณีจังเตี้ยแม่โยแม่เมตตาดอกขณีจังเตี้ยเอาสลอไอ้นั่นกี่โจแต่สลอประตามปัดปานคลายคลายนี่โยโจแต่สลอดันดาเด้อแต่ตัวโยลูกมาตัวโยลูกมาตัดขนมเนี่ยสลอไอ้นั่งบังตัวโยลูกสบายนะดาวประดาวรุดประดาเงี้ยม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 าตัดนั่นเนี่ยการบัญชีเกี่ยวกับกองกระชังได้กลางเชียงใจโลกะแต่ตัดแกนั่นนั่นนั่นมามามาขยมมาโยลูกไอ้นั่นลูกขยมมาขยมบานองนะไอ้น้องจำลายคนเนี้ยดักจำลายเอาคนเนี้ยไปโตฟรายแต่หายพลัดเอาชั้นไอ้กิโยลิงมันได้ไอ้กิโยลิงเนี่ยไอ้นายไปโตขยมพ้อไอ้เนี่ยกระปงอ่ะสบายสาวต้นจะกงนะโยมออกกูตึงได้พรูดูโยมอันนี้ได้ยังมั้งเนี่ยไอ้เนี่ย
มาสั่งมันยีคนี้เอาแต่ลังทายลูกขยมองขยมคมเถื่อกาตั้งประเดี๋ยวตั้งประปนนะสบายใจอ่อนังบานเถื่อปนมาดองอะไรนายเถื่อขยมบีเนียที่ร้อยนายเถื่อขยมขาดบอกน้อยเออจงยมมาเนียใดแต่เนี่ยการปีมบ่เกี่ยมปันแมนเนี่ยการปีสองยืงขยมน่ะมาจะเปรียบเทียบไปเป็นเหมือนอาจารย์สองยืงไงจ่าสองยืงน้องก็คือถ้าเนี่ยไอ้เนี่ยนายกรมคังหนึ่งขยมน่าสำหลังไอ้ขยมบานบอลพองนายกรมคังหนึ่งขยมไม่ขยมมาไพโตขยมมาเมียนเจตนาไอ้ขยมเพลิดปันไหนเจ้ขยมเมียนเวียดนามเมียนพลอยมุ้ยเบอร์ไหนเมียนไอ้ไซกงอ่ะบานป้องอ่ะตอนตัวนาฟ้องนั่งอ่ะป้องเนยบอลนั่งอ่ะลือแต่ปันนั่งเงือบชอล้างบอกได้หอยขนองนั่งหอยทุบรถปุ้งน้ำมองบอลยัยปีมกรนะก็ไงแน่สัตว์นิมนต์นั่งมันไตรเตรียบในจำมกรสองไม่กระปองผมบางเวียก็เกจำนิมนต์บองเตวียงคลาจำนิมนต์เตวีเมียนขลุ่นคลาจำนิมนต์เตเตียป้องมันผอมฉันกอดนั่งรถตะดอข่าวข่าวอาวมาเฉยเกจเฉยไอ้โจรุกตะขนมกีกอดนั่นนั่นนั่นเตยน้าโน้ตกมตึ้งข่าวข่าวอาวมาพวกรุกเตยน้ากมตึ้งเฮ้แสงขยมรุกตะดอหมอดเวียกอดสองตึกสับดาเวียป้องไอ้ป้องมาสรกในขมีนานาครอจริงขยมเตี้ยเมียนแต่ขยมเตครอดักเกปองไออันครัวดอกขยมพองมาเอาปองเสียบตะปองปากวิหอยบาดมาเอากอดนังการปับโอ้ยโยมโดยบาดดมเมียดมไปกับปันพนมยังบิดเตยอรุมเพิบนะบาดน้อยบาดในอันฝนังบาดแมนผู้สบายในโยมรุมเพิบปลื้มครัวเราเสียบดอกจังมาเยปีบุมันไตรทมกิตามมือแกนั่นสำลันเอาบุคคลนี้มาบุคคลนี้เอามาโรยกับปนักเฮ้ยอ๋อสิเฮ้ยมวยตาเอาบุคคลนี้บุคคลนี้เอามาฟองกับปนักถ้าอ๋อสิมวยตาเฮ้ยเอาบุคคลนี้บุคคลนี้เอามาเมินกับปนักลูกก็ขยมโยนเลยลูกมาป้อนมาเมินมาชายอ๋อเต้าชิดก้อยขยมเกียดได้จังขยมมันนี่ถูกบ่นมาดองถ้วยกาดมองอ๋อเอ้ยอ๋อจอดจอดาเต้าสดาจ้าฮะไม่เติมบ่อวีดิเตียวีมือมันโยนเลยไปขมิ้นไอ้ประมาณนี่อันนั้นปริบเทียบเลยตกขมายยังย่างเฉินประหุ่มบอลตักไถดิจำตะปองตะชันตะตัวอย่างนั้นเปียกพี่เอาจำมุนปองมาแวงตะบ้านนะก่อนเติร์ตตะดาวมีเอาไปเยอะน้อมตะดอกเปียกยีบเปียกกอดน้องเพี้ยนนาโจเติร์ตตะมันเอาปองจ้ามนะโยมเปียกก่อนดอกละเปียกประกดยิงเติร์ตใดแต่นั่งเวียงคงเติร์ตขอมเปียกนั่งดอกจึงตะโซเวงติดลางมันเลือดมีนเติร์ตปองต่อเกี่ยแก่กระเตี้ยด้วยทรายไอปองชันจังเติร์ตตะตัวอย่างนั้นจบยัยดามันต้อนตัวจึงหันในเนี่ยจ้องเฟือบานในน้ำดังจะสลอดักไอ้ที่โยมดักสัตว์บีเจงตับบ้องไปเจ้าสักเครื่องตับขนองสลอไอ้ยังดังตะปานดักใส่คลาดอลตะเปสได้ตุลกเมื่อจำเนี่ยสได้หนึ่งบริบามาไอ้จำตะโยปองมาชันห้องเวียงไปเนาะดอลตะปานบ้าชนังสลอพดอักคลั่นชนังสลอน้องกุเชียไทยทรายตะดอลสได้ได้แกะตะหมอดเปียทั้งโยมเฮ้อไอ้ยังมันได้เปียสลอใส่ที่กูไปชงอันมาเลยก่อนทุ่มคลั่นทุ่มถอมบ้านตั้งอามาตั้งสดัดและตั้งหมดเปรี้ยวสโลกี้กูอ้อจามิกูถอมบ้านได้ช่วยมาแล้วหอยมือเตยถอมนั่งเตยเท่าตั้งหมดแล้วต้องเตยเตยเวียงวิ่งเตยเวียงเตยดอลละชันรวยสดัดจูนดำนาบองเตยกอดเพื่อบอลเชียดนั่งบานพอกอดเลี้ยงโยมนะอำนาจจะรัดตันเตยเอากอดบานจีเมียจีเป็นตะการะทะเลเพียงปลายมือเลยตะบอลเบืองกอดเชี่ยมนาอำนาจจะบอกกอดแต่กอดเมียนปีเชียดมนเมาปันแต่กอดเมียนมาบานจีกรอนั่งมาปีกามปีไอจังเตยดอลอะไรกอดเพื่อบอลนั่งบอลช่วยตอนหอนนะเสียบตะเมียทะเลมาทะเลหุยเฮือตะบอลเตะมาดอลขันแข่กอดรถบึ้งตะดอลเวียงปะปนดักใดโกนเชนมาเมื่อเคยมีให้จังตะตูสดายเห็นยอติดเนี่ยมาตรองตรองปะนั้นก็เคยมีแหลงแจกเราเห็นยอติดตะควายกลมสดายตองอ้อยมันดังมีมาไปนะทะเลปลาปลาอุ่นเตี้ยหยมดอกจังตะสดายชาอาณาทะเลหัวเตี้ยกาวยมอเวียงมาอาณาได้แหละเตือนเตี้ยนายนายยอระกอดยอได้จำนายหนึ่งเตี้ยกอดนั้นอาประมาณดักกระตุ้นเวียงต่างอ้อได้ชากอดนั้นมาตรองแมนหายนิมเมินเหมือนใจมาประชุมจะปีไงนั่งเตือนนายทัวร์จะใส่ไทยจ่อปกติเมียไปเอาช่วยจะใส่ไทยให้เล่นแต่ในอากงโตมกระจ่างน้องเต้ในมันในอันใดจะใส่จ่างกีฬาในมาปกติได้ดึงเอาทีเพื่อเปลี่ยนแต่นั่งเต้บานเมียบานไปก่อสร้างวิมีนในแต่นั่งโยมไม่เสียแต่เชียงนั่งกีกับก่อกับก่อเจนแบบปันปันเปลี่ยนมาทีกีบานเปลี่ยนมือสัตว์แต่เมียสัตว์ไปทีนะโยมมาทวายใส่ปองไอ้กับกับได้เคยแต่เมียไปกอบในนั้นอาจจะไล่จะใส่จิตมนุษย์บานราชันน้องจำนายนายโยนายตัวโยจ่อคุมครองระบอน้องจ่อจะเป็นไงน้องเติมเมียนบ้านระบายครอแต่มองโยมระบายครอไม่ไปจะบอลโยมกันนะเธอบอลเมียนจังไรตาอาธมาเมียนกีตาซาเฉินกีทักโยมกันน้ำเติมเจ้าเลยเด็กคนมุกระบอลเนี่ยอันนึงเป็นนะโยมเนี่ยโรตีตะไก่ทุ่มทุ่มที่ได้ก็ปรับโยมกันน้าเอาจะเติมเธอบอลตอกกำนัดมาวิ่งมุกระบอลกันน้าดังกระชับชับชับมองแต่มองจุนการรบบอลตัวลาปลื้มจังมากโยมกันน้าเชื่อใช่ไหมนะ
จชนามชุมบันไดไปนามชื่อมเชื่อมเชื่อมเตยเฟ้ยสระกำนัดยมยมได้เจ้าเลยปีโพตักยมเตยเฟ้ยเมาวิ่งเวียนมันได้ครอวิ่งดังตะลางเชิบเชิบเมาเมื่อโยมเมื่อปัจจุบันเป็นในกะกอปนังอ่ะในตะเกียบเชื่อมไม่ติดไอ้ยังบานไงนังโยมเฟ้ยยมน่าจะตัวบอลปัจจัยบุญตะบอลยังไงลูกตาเพียงลูกยีพีไอ้พร้อมแจงบองปนปปการไรจนโกนเจ้าไทยสันดานเพียงเรียนถึงอ๋อปนกรรมโตจัดเอลี่ลูกเตสาเฟ้ยเพลียมบานเพลียมไอ้เจ้าอันเฟ้ยไม่ก็เวียนบานเพลียมอันนั้นดังไอ้เฮาตัวจะเปียกกรรมเกบีมลวิเชิญซองไอ้เกอตั้งหุ่ยคลื่นบานยืงอ่ะไอ้ยังมาไปยืงตอนซองผมนอกรรมอ๋อตาอ๋อตั้งบานยืงอ่ะโยมนะจังปปการไรจนขมอยมุนขมอยกรวยมารวยจนมาปอนตมรูดแต่บักใบใจทานเต้ผมเปิลสันดานเต้ผมใบสันดานแล้วตัวพอลบอลนี่ถึงออกนี่ไอ้บ้านตัวละสายสมบัติตึ๊บโอ้ยอ้อยปอเจดอลโกนเจ้าเยตาปลอดใสในคางคราวอย่างนี้เอาสกอจำรานการสมบัติครุปกาเมียนปัญญารอรอจิตโกนเจ้าเจตโรซีเมียนบานการการเวียนกรมตะเจตจุมรอบานไตกะเล็ดบานจานตังอภิชูโกกับใบจำไรเซมอนเตียเลียโอกโนสเปอร์สปานลานโมโตสโคลังเวตาซาวาซุยสกีกาเมริลุซีปัฒนาไว้เอาไว้ก็สำไรสับสังตะบานด้วยบำนองรอซีจำนวนโจยจำนันโจอัดเมียนเจนจะเรียงรอทั้งไงลู่บานทลายเต็นมอบานเท้าการลังอยู่ต่างข้าวทมอจ่าตั้งปีป้าจะบอนเรียงเรียบพลัดจีดนานาขมอยเวลกำนาเตินรุ่นเตยแปดเดรชานาโซรกาใหญ่ซ้อการจีดนานาเมียนโกนสัตตะโกนลอจูบหนึ่งเปรียปเตียแต่หนึ่งทอจูบแต่เนี่ยลอจูบแต่ซอบบารอขมอยขวักขมอยขวันขมอยขว่องขมอยฉลองขมอยโก้เตียงเนี่ยจึงจะแขนเตียงเนี่ยจองเฟยเนี่ยรถตกเนี่ยบอมราพิวช่วยจัดช่วยใจลีไซน์เลือกตกเลือกดักก็โดยคณีเนี่ยได้มาโจตั้งแต่ปีใบมวยใบสันได้มวยกลัวสลามาจำนัดมาลูมาตะลักตึกมาตะลาบตึกเสียบัดเฮาก็ได้เนยตีนี่ก็ได้ก็ส้มไอ้บานพอลบอลในจังอ้อคณีเนี่ยมันบานมาโจรวมเตะขอนาเตะอ้อเนี่ยเสียก็ส้มไอ้บานบอลจังอ้อคณีได้บ่ายจังโยมยึดปัตนายามนักสับซิวขนองจัดแดดมามบานดักน้องอ้อยสมรักเรียงเรียงครูนกบใบอาคารได้กาทลาทลายสันได้ทอเตสนาไงเนี่ยก็ส้มน้ำมอมแต่จบเอวัง